ถ้าปั๋นกั๋นนี่ก็ยังแควนน้อยเนาะ แต่ว่าวันนี้ต้านอาจ๋ารย์พระครูสิริธรรมบัณฑิต ก็หาไปติดก๋านประชุมนะ เดินตางไปตี้ มจร ส่วนกลางตี้วังน้อยอยุธยา บ่สามารถตี้จะทำหน้าตี้จัดรายก๋านในช่วงเวลา 16 ถึง 17 นาฬิกาได้ อาตมาภาพก็จะต้องเหมายาวไปจ๋นเถิง 17 นาฬิกา ศรัทธา ก็จะไปเบื่อกั๋นเนาะ ปะกั๋น 2 ชั่วโมง นั่งอู้นั่งจ๋ากั๋นไป ถ้าอิดนักก็จะเปิดเพลงหื้อฟัง เปิดเทปหื้อฟังพ่องเนาะ อ่ะ ศรัทธา ปบปะกั๋นวันนี้ วันนี้วันตี้ตะฮือ วันตี้ 9 เนาะ วันตี้ 9 เดือนกันยา 2568 ศรัทธาญาติโยมตังหลาย วันนี้ก็วันพฤหัสบดี เฮาได้มาปบมาปะกั๋น โอ้ เดี๋ยวขออนุญาตเปิดแอร์กำเนาะ อากาศฮ้อนเนาะ ศรัทธา อากาศช่วงนี้เดี๋ยวฮ้อนเดี๋ยวหนาวเนาะ ก๋างคืนก็หนาว ก๋างวันก็ฮ้อนเนาะ ศรัทธา บางจุดก็ฝนตกนะ แถวบ้านหม้อบ้านทราย ฝนตกหนักอยู่นะ แต่ว่าในเมืองบ่มี อากาศตางเกาะคานี่แดดฮ้อนอยู่ ตะกี้ไปเกาะคามา ตางแม่ทะ ตางเกาะคานี้บ่มีท่าทีว่าจะมีฝน แต่ว่าตางอำเภอเมือง ตางบ้านทราย ตางบ้านหม้อ บ้านต้นโทง บ้านโป่งฟาน บ้านห้วยหี ศรีดอนชัย ตางปุ้น ดูเหมือนจะมีฝนเนาะ อ้าว นี่คือธรรมชาติสิ่งแวดล้อมตั๋วเฮาบ่เหมือนกั๋น ศรัทธาญาติโยม อยู่จังหวัดลำปาง ถ้าเปิ้นถามว่าฝนตกก่อ ก็ต้องถามว่าจุดใดนะ ตี้อาตมานี่บ่ตกเนาะ มันไปตกตางใก้เคียง ศรัทธามาปบปะกั๋นแล้ว วันนี้จะได้นำสารธรรมมาสนทนาอู้จ๋ากับศรัทธา อี่ป้ออี่แม่ตังหลาย ยินดีต้อนรับเข้าสู่รายก๋านสารธรรมยามบ่าย ปี้น้องเจียงใหม่ ตังลำปูน ตังลำปางเนาะ ตี้เฮาได้ฟังรายก๋านนี้พร้อมๆ กั๋น บ่าก่อน ช่วงก่อนก็จะมีตังปี้น้องตังเมืองฝาง แต่ช่วงนี้ตังเมืองฝางบ่ฮู้ว่าจะได้ยินเสียงจากตังนี้ก่อ เพราะว่าตี้เมืองฝางนั้นสถานีวิทยุวัดพระพุทธบาทอุดมน้ำบ่อซาวา มีปัญหาจักกะกิ้ม จักกะกิ้ม จะกิ้มเข้าไปในเครื่องส่ง เอ้า ไฟช็อตนะ มีปัญหานะ บ่สามารถจะฟังรายก๋านได้ บ่ฮู้ว่าต๋อนนี้ได้รับก๋านแก้ไขเสร็จแล้วยัง ดีขึ้นแล้วยัง ปี้น้องตังเมืองฝาง ถ้าใผฟังรายก๋านอยู่ โอ้ ดีแล้ว บอกกั๋นจิมเนาะ ขอบคุณโยมแม่สิรินทิพย์ มาบุญเลิศนะ ได้ติดต๋ามตางเฟซบุ๊กไลฟ์ คุณแม่อำพร คุณโยมอำพร ทิอินทร์ จากสันกำแปง ก็ติดต๋ามตางเฟซบุ๊กไลฟ์เหมือนกั๋น สาธุ อนุโมทามิ อนุโมทนาตวย ช่วงนี้เป๋นฤดูก๋าลนะ ตี้ออกวัสสาแล้ว ศรัทธาออกวัสสาลาพระเจ้าเป๋นตี้เรียบร้อยนะ จะเดินตางไปไหน บ่กังวลละกำนี้นะ จะธุดงค์ไปก็ดี หรือว่าจะเดินทางไปค้างคืนค้างอ้างแรมตี้ไหนก็บ่มีปัญหา บ่ผิดธรรมวินัยละ โดยว่าหมดฤดูก๋าลก๋านเข้าวัสสาลาพระเจ้าเรียบร้อยแล้ว ตั้งแต่วันตี้ 7 ตี้ผ่านมาเนาะ ตั้งแต่วันตี้ 8 จ๋นไปจ๋นเถิงวันตี้ 5 ช่วงต่อจากนี้ก็เป๋นฤดูก๋าลตี้เฮาต้านตังหลาย จะได้มีโอกาสตานกฐินนะ ทำบุญกฐิน หรือว่าทอดกฐินนั่นเอง หลายคนหลายท่าน ปี๋นี้ได้มีโอกาสเป๋นเจ้าภาพเนาะ กับก๋านทอดกฐินในวัดวาอารามต่างๆ บางพ่องบ่ได้เป๋นเจ้าภาพโดยตรง ก็ได้สมทบร่วมบุญกับญาติปี้น้อง ญาติสนิทมิตรสหายตี้เปิ้นเป๋นเจ้าภาพ บางตี้บางแห่งเปิ้นก็บ่มีเจ้าภาพ แต่เปิ้นใจ๊เป๋นกฐินสามัคคี สมัยก่อนบ่มีกำว่าสามัคคี เป๋นกฐินก็กฐินเลย ของใผของมันเนี่ยเนาะ คนมีตังค์เถิงได้เป๋นเจ้าภาพกฐิน บางวัดบางวาบ่มีกฐินเข้ามาเป๋นสิบสิบปี๋ หรือว่าบ่มีเลยก็มีศรัทธา เพราะความเข้าใจ๋ในเรื่องกฐินบ่มี วัดเฮามีตุ๊เจ้าบ่นักต๋นสองต๋น มันเลยบ่มีกฐิน บ่มีใผเอากฐินมาตาน เพราะเปิ้นกั๋วผิดตางธรรม ผิดธรรม ผิดวินัยต่างๆ ถ้าจะนับอย่างอื่นอย่างอั้นก็คงบ่มีละ เกือบจะทุกวัดเนาะศรัทธา มีบ่กี่วัด ต้านเจ้าคุณประยุทธ์นะ เจ้าคุณประยุทธ์ ประยุทธ์โต ปอ ประยุทธ์ ประยุทธ์โต ต้านเจ้าคุณพรหม พระเจ้าคุณธรรม พระธรรมโกษาจารย์ ต้านได้อภิปรายขยายความในเรื่องนี้ว่า ในก๋านจ๋ำพรรษานะ อาจจะจ๋ำพรรษาคนละวัดก็ได้ ในพื้นที่ตี้ใก้เคียงกั๋น อย่างเช่นว่าในต๋ำบลนึ่งมีห้าวัดห้าวา อยู่ตวยกั๋นนะ ก็มีตุ๊เจ้าครบนะ ทุกวัด วัดละต๋นละต๋น สามารถตี้จะทำกฐินทานได้ในพื้นที่ของอาวาสอารามในต๋ำบลนั้นนะ โดยก๋านนิมนต์ โดยก๋านนิมนต์ครูบาอาจ๋ารย์ในพื้นที่นั้นนะ มาร่วมสังฆกรรมตวยกั๋นนะ ก็ถือเสมือนว่าลงโบสถ์ตวยกั๋นนะ เข้าโบสถ์ตวยกั๋น เข้าฟังปาฏิโมกข์ตวยกั๋น มีสามีจิกรรมตี้ร่วมกั๋นอยู่ตลอด ก็เท่ากับเหมือนกับอยู่ในอาวาสอารามเดียวกั๋น จึงสามารถมาฮับกฐินจ้วยกั๋นได้ อันนี้ก็เลยปัจจุบันนี้ความเข้าใจ๋อย่างนี้ก็ดีขึ้นเนาะ ในก๋านตานกฐินก็ดีขึ้น ทำหื้อหลายๆ วัดหลายๆ วาได้มีโอกาสฮับกฐิน ได้บุญได้อานิสงส์จากกฐินตานกั๋นมากขึ้น อันนี้ก็ต้องทำความเข้าใจ๋อย่างนี้เนาะ ถ้าจะไปถืออย่างตี้เปิ้นว่า โอ้ ถ้ามีห้ารูปตานกฐินบ่ได้นะ อันนี้ก็ต้องศึกษาเฮา ศึกษาเทียบเคียงหื้อดีเนาะ ดูว่าอันใดมันเป๋นประโยชน์ อันใดมันบ่ใจ้เนาะ ต้อง อันใดก๋านกฐินนั้นมันจะ เปิ้นจ๋ำพรรษา ตึงพรรษาอยู่ในอาวาสอารามนั้น ก็ควรจะได้มีอานิสงส์ในก๋านจ๋ำพรรษา ต๋ามตี้วัดวาอารามต่างๆ เปิ้นมีเนาะ อันนี้ก็ทุกวันนี้มีเยอะเนาะ ศรัทธาญาติโยม เกือบจะทุกวัดทุกวาตี้มีกฐิน โดยบางวัดถ้าบ่มีเจ้าภาพเปิ้นก็จวนกั๋นนะ ในปี้น้องในจาวบ้านในชุมชนนั้น โดยผู้นำหมู่บ้านก็ดี มัคนายกก็ดี ผู้นำกิ๋นนำตานต่างๆ เกาะกลุ่มรุมเร้ากั๋น รุมเร้ากั๋น มาเป๋นเจ้าภาพกฐินหื้อวัดของตั๋วเองนะ จวนคนนั้นคนนี้มาร่วมบุญร่วมกุศลตวย อันนี้ก็ถือว่าเป๋นสิ่งตี้ดี กฐินเข้ามานอกจากพระคุณเจ้าครูบาอาจ๋ารย์จะได้รับอานิสงส์กฐินแล้ว ศรัทธาก็ได้รับอานิสงส์มากมายในก๋านตานกฐิน ทำบุญทำตานก็ได้บุญได้กุศล กฐินนั้นเปิ้นบอกว่าเป๋นมหาตาน เป๋นตานตี้มีบุญมีกุศล มีอานิสงส์ยิ่งใหญ่ ปี๋นึ่งทำได้ครั้งเดียว แล้วก็ทำในเวลาเดือนเดียว วัดวาอารามต่างๆ ก็ฮับกฐินได้แค่ก๋องเดียว ครั้งเดียว บ่สามารถฮับได้หลายๆ ก๋องในปี๋นั้นๆ นะ บ่เหมือนผ้าป่าอาจจะฮับได้หลายๆ ก๋องเนาะ ผ้าป่านี่ฮับได้ตลอด แล้วก็บ่จ๋ำกัดก๋าน ศรัทธา แต่กฐินบ่ใจ้อั้น กฐินก็คือต้องในช่วงออกพรรษา 1 เดือนเท่านั้น หลังจากนั้นก็บ่ใจ้แล้ว อันนี้จึงมีความสำคัญ กาเลทะทันตินะ ก๋านหื้อตานในก๋านสมัยอันสมควรอันเหมาะสม จึงเป๋นบุญเป๋นอานิสงส์ตี้มีมากเนาะ ศรัทธา วันนี้ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็คงจะเตรียมตั๋วกั๋นแล้วกั๋นเนาะ บางแห่ง บ้านห้วยฮีเนาะ ได้ทราบว่าตานไปแล้วนะ เอาบุญมาหื้ออาจ๋ารย์อนุโมทนาว่า เออ เฮาก็ลืมไป วันก่อนแม่ปราณีแจ้งมากำแล้วเนาะ แจ้งว่า มีกฐินตี้บ้านเปิ้น แต่อาตมาบ่ได้จดไว้ กะว่าตั๋วเองจะจ๋ำได้เนาะ เอาไปเอามาตะกี้ เมื่อตอนๆ เนาะ โยมแม่เปิ้นไปงานกฐินมา โยมแม่มณีสมบูรณ์ได้โทรมาบอกเอาบุญมาฝากเน่อ บุญอะหยังอะ โอ้ กะกฐินบ้านแม่นะกะ บ่ได้ไปสักกำ ได้กะเนาะ บ่าเดี่ยวนี้มันหลงลืมอะศรัทธา ขี้หลงขี้ลืมไปเหียละเนาะ สงสัยถ้าจะเฒ่าเหียละกะ ใจ๊กำว่าสงสัยยังบ่แน่ใจ๋เตื้อนะ สงสัยว่าถ้าจะเฒ่าเสียละ อ้าว ศรัทธา วันนี้ก็จะได้นำเรื่องราวสารธรรมมาสนทนามาอู้จ๋ากับศรัทธาอี่ป้ออี่แม่ตังหลาย เกี่ยวกับเรื่องชีวิตชีวา เรื่องของอาตมา ตนตั๋วของคนเฮาตังหลายนี้ เปิ้นเปรียบเสมือนชีวิตของเฮานะ ถ้าเปรียบเสมือนรถยนต์ สรีระยนต์นะ ร่างก๋ายยนต์ของเฮานี้ก็คือชีวิตร่างก๋ายของเฮานี้ ถ้าเปรียบเสมือนรถก็คือเฮาได้แล่นออกจากสถานี สถานีของใผของมัน ได้แล่นออกมาแล้วก็คือได้เกิดมาแล้ว ได้แล่นออกมาจากสถานีแล้ว เฮาก็แวะต๋ามลายตางตี้โน่นตี้นี่ แวะลายตาง แวะโรงเรียนอนุบาลกี่ปี๋ แวะอนุบาล 3 ปี๋ แวะโรงเรียนประถมแหม 6 ปี๋ แวะโรงเรียนมัธยมแหมเนาะ โรงเรียนมัธยมแหม 6 ปี๋ แวะไปเฮียนมหาวิทยาลัยแหม 4 ปี๋ 6 ปี๋ 10 ปี๋ก็แล้วแต่ จ๋นปอเนาะ จ๋นกำฮู้ปอตี้จะทำงาน ก็ไปแวะสถานตี้ทำงานต่างๆ นะ บ่ว่าจะเป๋นโรงพยาบาล บ่ว่าจะเป๋นค่ายทหาร บ่ว่าจะเป๋นโรงเรียน บ่ว่าจะเป๋นสถานีตำรวจ ห้างร้านสรรพสินค้า ห้างร้านต่างๆ บริษัทเอกชนต่างๆ ตลอดเถิงแม้กระทั่งทำไร่ทำนา ต๋ามเรียกนา ไร่สวนเรียกนาต่างๆ ทำก๋านก่อสร้าง จบมาแล้วก็ต้องไปทำอย่างนี้ ก็เหมือนว่ารถของเฮาแล่นไปเรื่อยๆ สถานีนั้นปี๋ 2 ปี๋ จากสถานีนั้นปี๋ 2 ปี๋ หรือ 5-6 ปี๋ก็แล้วแต่ เดินไป เดินตางไปเรื่อยๆ จอดไปเรื่อยๆ พักไปเรื่อยๆ ทำไปเรื่อยๆ เอาไปเอามา โอ้ อยู่รถคนเดียวเหงานะ หาเปื้อนมานั่งรถตวย สรีระยนต์นี่หาเปื้อนมานั่งรถตวย ก็คือได้แต่งก๋านแต่งงาน แต่งก๋านแต่งงาน โอ้ แซดออกมา สดออกมาแหมสี่ห้าหน่อ ไปตวยกั๋น นั่งรถคันเดียวกั๋น ก็เป๋นอย่างนี้ ศรัทธาญาติโยม เคลื่อนไปเลื่อนไป รถแล่นไป พักผ่อนไป ตรงนั้นตรงนี้ จ๋นอยู่เถิงวัยชรา เถิงวัยชรา โรคภัยไข้เจ็บเบียดเบียนก็เฒ่า ก็คือรถสรีระยนต์ของเฮานั้น เกิดก๋านเสื่อมต้องซ่อมบำรุง เดี๋ยวก็ไปพักอยู่อู่ อู่ของคนก็คือโรงพยาบาล ก็อู่เล็กอู่น้อยไปเนาะ บางเตื้อก็ รพ.สต. ก็คือคลินิกน้อยๆ อู่น้อยๆ บ่เป๋นหยังนักก็เข้าอู่น้อยๆ แต่ถ้าเป๋นอย่างนักอย่างหลาย เฉพาะกิจเฉพาะก๋านขึ้นมา โดยเฉพาะเรื่องนั้นเรื่องนี้มีคนชำนาญโดยเฉพาะ อย่างเช่นว่าหม้อน้ำก็ดี เครื่องยนต์ก็ดี อันใดมันลุมันเสีย ระบบแอร์ ระบบช่วงล่างก็มันลุมันเสีย ก็เข้าไปต๋ามร้านตี้เปิ้นฮับทำ มีความเชี่ยวชาญในด้านนั้นๆ อย่างเช่นว่า ระบบแอร์ โอ้ แอร์มันบ่เย็นเนาะ แอร์มันบ่เย็น ก็ต้องไปร้านแอร์ จะไปร้านตี้เปิ้นซ่อมเครื่อง เปิ้นก็บ่ฮู้นะ ถ้าเป๋นระบบช่วงล่างนะ ลูกหมากกา อะหยังต่างๆ คันส่ง คันชักกาเนี่ย ถ้าเป๋นเรื่องเหล่านี้นะ ก็ต้องไปตี้ระบบช่วงล่างเนี่ย ศรัทธา มนุษย์คนเฮาก็เหมือนกั๋น เวลาเจ็บเป๋นเย็นอุ่นมาก็ต้องเลือกดู บางเตื้อก็เป๋นเรื่องของหูก็ไปหาหมอหู เป๋นเรื่องของต๋าก็ไปหาหมอต๋า เรื่องของโรคภัยไข้เจ็บด้านใดๆ ตี้มีคนฮักษาอยู่ ก็ไปหาโรค ไปหาผู้เชี่ยวชาญตี้มีความชำนิชำนาญในด้านนั้นๆ หื้อเป๋นผู้ฮักษาหื้อ อันนี้ก็คือสิ่งตี้ สิ่งตี้ชีวิตของเฮามันเป๋นอย่างนี้นะศรัทธา เดินตางไปเกิดก๋านชำรุดทรุดโทรมก็ต้องซ่อมไปเรื่อยๆ ซ่อมไปเรื่อยๆ จ๋นสุดท้ายศรัทธาญาติโยม เมื่อซ่อมบ่ไหวแล้วนะ รถจอดต๋ายนิ่งสนิทแล้ว อี่ป้ออี่แม่ตังหลาย ผู้โดยสารตังหลายเนาะ จะมานั่งอยู่บนรถหั้นก็คงบ่ไปแล้ว บ่นั่งแล้วนะ เมื่อรถไปบ่รอดไปบ่ได้แล้วนะ ผู้โดยสารตังหลายนั้น ก็จะปากั๋นเคลื่อนย้ายจากรถคันนั้นนะ ออกไปตี้อื่น อย่างเฮานี่สมมุติว่ารถเฮามันหมดน้ำมันแล้ว ซ่อมบ่ได้ แซมบ่ได้แล้ว มันหมดอายุใจ๊งานแล้ว มันต๋ายศรัทธา ขับเคลื่อนต่อไปบ่ได้แล้ว จิตวิญญาณซึ่งเป๋นผู้อาศัยรถคันนี้มาตลอดนะ เมื่อรถมันลุมันเสียอยู่ตวยบ่ได้แล้ว ก็ต้องไปจากรถคันนั้น อันนี้ก็เหมือนกับชีวิตของหมู่เฮาเจ้าข้าต้านตังหลาย เมื่อมาเถิงวันนึ่งเฮาจะต้องสละรถ ไปกับรถของเฮาบ่ได้แล้ว เพราะรถมันต๋ายแล้ว บ่สามารถจะซ่อมได้ จิตวิญญาณของเฮาก็จะต้องไปสู่ภพภูมิตังหน้านะ ก็ต้องอาศัยอะหยังศรัทธาตี้จะปาไปสู่ภพภูมิตังหน้า นั้นก็คืออาศัยวิบากผลของกรรมตี้เฮาได้กระทำไว้ในระหว่างตี้เตียวต้าเตียวตางมา มากับรถสรีระยนต์ของเฮานั้น ถ้าเฮาระหว่างตางนี่เก็บเอาสิ่งตี้เป๋นประโยชน์ เป๋นเสบียงไว้เยอะๆ นะศรัทธา เสบียงอาจจะเป๋นทรัพย์ ถ้าเป๋นรถ ถ้าเป๋นรถแต๊ๆ ก็คือน้ำมันเนาะ เป๋นเสบียงอย่างนึ่ง แต่สรีระยนต์ตี้จะแล่นต่อไป พอมันหมดแรงจากตรงนี้แล้วเนี่ย ตี้จะแล่นต่อไปตังหน้า ต้องอาศัยส่วนตี้เป๋นบุญ เป๋นกุศลเท่านั้น จึงจะปารถของเฮาแล่นไปต๋ามตางตี้ควรจะไป ควรจะไปตี้คนตังหลายอยากไปก็ไปสู่สวรรค์ ไปสู่นิพพาน ต๋ามคติตางพระพุทธศาสนาศรัทธา เมื่อเฮาแวะต๋ามหลายตางตี้โน่นตี้นี่แล้วก็ไปจอด สุดท้ายก็ไปจอดสถานีสุดท้ายก็คือสถานีแห่งความต๋าย โดยกั๋นทุกคน เมื่อรถของเฮาจอดแน่นิ่งไปแล้ว จิตใจ๋ซึ่งเป๋นเหมือนกับผู้โดยสารก็พละออกจากก๋ายนี้ไป โดยบ่ได้อาลัยใยดี เหมือนเฮาเตียวขึ้นรถเนี่ยศรัทธา จ่ายสตางค์แล้วขึ้นรถ ขึ้นรถหมดเวลาหมดหนตางแล้วนะ รถก็ไป เฮาก็ต้องแยกย้ายกั๋นไป ทุกคนก็คงบ่ได้ไปห่วงอาลัยกับรถตี้ได้แยกย้ายกั๋นไปนั้น ฮู้อย่างนี้ศรัทธาอี่ป้ออี่แม่ คนเฮาควรจะฝึกหัดเป๋นคนตี้ปล่อยปละละวางความยึดมั่นถือมั่นลงหื้อได้นักตี้สุด บ่บรรทุกเอาทุกสิ่งทุกอย่างขึ้นมาไว้จ๋นเต็มเพียบบนรถของเฮา เพราะบางทีคนเฮาก็เผลอไปเก็บเอาสิ่งตี้บ่ดีนะ ขึ้นมาใส่บนรถนะ ขึ้นมาใส่บนรถของเฮา นั่นก็คือไปเก็บเอาอารมณ์ตี้บ่เป๋นประโยชน์เข้ามาหนักสมอง เช่น สิ่งตี้เฮาเก็บมาแล้วมันหนักสมอง กำนินทาว่าร้าย กำด่าทอต่างๆ ของคน หลงเก็บเอามานอนกึ๊ดกัดกลุ้มหัวใจ๋อยู่เป๋นแรมปี๋ ชีวิตนี้จึงคร่ำคร่าทรุดโทรมไปเพราะเหตุนี้ เพราะฉะนั้นก๋านดำรงชีวิตอยู่ในโลกจึงบ่ใจ้เรื่องสบาย แต่เป๋นเรื่องตี้จะต้องใจ๊ความทรหดอดทนอยู่จ๋นตลอดชีวิต คนตี้เข้าไปเข้าใจ๋ในเรื่องราวของชีวิต แล้วจะหันว่าก๋านมีชีวิตอยู่ในโลกนี้ เป๋นแต่เพียงพอทนได้เท่านั้น สรีระร่างก๋ายนี้เป๋นเหมือนกับรถยนต์ตี้เฮาอาศัยโดยสารไปชั่วขณะชั่วระยะเวลานึ่ง เถิงคราวแล้วนะ ก็จะต้องต่างคนต่างไปในตี้สุด ก๋านปบปะกั๋นนะ รักใคร่เกลียดชังตลอดเถิง บางทีอาจจะเป๋นสามีภรรยา เป๋นลูก เป๋นบุตรธิดา เป๋นอะหยังอะหยัง กั๋น ต่อ เป๋นอะหยังต่อกั๋น ก็เหมือนกับก๋านตี้เฮาได้ปบปะกั๋นบนรถโดยสาร เมื่อสลายนต์นี้ไปเจอ ไปจอดแน่นิ่งในสุสานแล้ว ก็ต่างคนต่างไป ศรัทธาญาติโยม ก๋านมีชีวิตอยู่ในโลกนี้ เป๋นภาวะตี้พอทนได้เท่านั้น บ่ได้อยู่แบบ โอ้ อยากมีความสุขอย่างเดียว จริงๆ แล้วตี้เฮาพอจะมีความสุขอยู่ก็เพราะว่าพอทนได้เนาะ นี่ อี่ป้ออี่แม่ตังหลาย เอาละเนาะ อู้ไปอู้ไป ขออนุญาตกิ๋นน้ำก่อนเน่อ วันนี้ปฏิบัติภาระหน้าตี้หลายอย่างเนาะ ตื่นเจ๊ามาขุดดิน บกดินสินตอ จะต่ออันโฮงรถขยับขึ้นมาอีกช่องนึ่ง ปะโต้ ตั้งแต่เจ๊าละดินมันแข็ง ศรัทธา ขุดเลิกตวย ก็ขุดดินเหียล่อมเหียไหล บ่ล็อกซอกแซก สองต้นบ่ได้ ปะโต้เนาะ แดดมันฮ้อนนะ ศรัทธา ขุดดินประมาณ 11 โมงเกิ่งก็ได้มาฉันข้าว ฉันข้าวแล้วก็ไปธุระตี้วิทยาลัยสงฆ์นครลำปาง โดยความเหน็ดเหนื่อยอ่อนเพลีย กลับมาเถิงก็จัดรายก๋านนะ จึงทำหื้อสมองมันบ่แล่นเต้าใดเนาะ เดี๋ยวขออนุญาตพักสักกำ เดี๋ยวจะได้ดื่มน้ำดื่มท่า ล้างหน้าล้างต๋าเหียกำ จะได้สดชื่นนะ ได้มาอู้มาจ๋ากั๋นต่อเนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรมคำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา บุญพาให้เราสุขี จะทำการใดนำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เ ชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อ้าว ได้พักแล้วนะ พอ สิ ถ้าบ่ได้พักนี้มันจะ มันจะสูด มันจะหลู่เหงาหลับติ๊กๆ นะศรัทธาเนาะ ร่างก๋ายอายุนักอายุหลาย ร่างก๋ายบ่ค่อยอำนวยแล้ว ค่ำเปิ้นล้ำไปเนาะ ศรัทธาอู้เถิงเรื่องราวตะกี้ต่อเนาะ ถ้าเฮาเปรียบร่างก๋ายเหมือนรถนะ ตี้ได้ว่าไปตะกี้ ส่วนตี้ช่วงนี้ ในช่วงตี้อายุแต่ละคนนักขึ้นนักขึ้น ถ้าเฮาเปรียบเหมือนรถแล้วก็ โอ้ ก๋านตี้มันเดินตางตลอดเวลาเนาะ เดินตาง ชีวิตของเฮานี้เดินตางบ่ได้หยุดนะ เหมือนกับว่าเครื่องยนต์ตี้เป๋นยนต์สรีระยนต์ของเฮาเนี่ย ศรัทธา สตาร์ทเครื่องต๋อนตี้เฮาจุตินะ พอสตาร์ทเครื่องปุ๊บ ติดเครื่องยาวเลย บ่ได้ดับนะ บ่ได้ดับเครื่อง บ่ได้ปิดเครื่องอะหยังเลย เหมือนกับมีคนมาเคาะป๊อกกับ นึกว่ามีใผมาหานะ บ่มี เอ้ย มีอะไรหรือเปล่านะ เฮาจะต้อง ว่าสตาร์ทเครื่องปุ๊บ มันก็เดินเครื่องอย่างเดียวศรัทธา เออ เจริญพร ครับ อาจารย์ ลูกดีพัสดุมาส่งครับ 199 บาท 199 เออ เดี๋ยวเข้ามา เข้ามาตี้กุฏิ มาเคาะประตู๋เลยเนอะ เดี๋ยวพอดีท่านอาจารย์ อาจารย์ ได้ครับ อาจารย์จัดรายการอยู่ อ๋อ ได้ครับ นมัสการครับ จัดรายการอยู่จ้ะ ศรัทธาญาติโยม มีสะปะสะเปดมาค่อยเตศน์มาละกอ จัดรายการสดเป๋นอย่างเนี้ยเนาะ เดี๋ยวคนนั้นมาหาคนนี้มาหา เรื่องนั้นเรื่องนี้ว่ากั๋นไป เมื่อเฮาสตาร์ทเครื่องแล้ว มันเดินเครื่องยาวอะศรัทธา ก๋านตี้เครื่องหรือว่าชีวิตของเฮามันเดินเครื่องยาวนี้ มันก็แน่นอนนะ สิ่งตี้เป๋นปัญหาต่างๆ ระบบของระบบสรีระยนต์นี่ ตี้เป๋นปัญหาในช่วงแรกๆ ตี้มันยังใหม่ๆ อยู่เนาะ ยังหนุ่มยังน้อยอยู่ มันบ่ค่อยมีปัญหานักเต้าใด ร่างก๋ายแข็งแรง บ่าแปงแฮงมีนะ ตกเต้านี่บ่เป๋นหยัง มวลกระดูกมันแข็ง แต่พอเฮาอายุนักขึ้นนะศรัทธา แคลเซียมมันมีน้อย มวลกระดูก ความแข็งแรงของกระดูกมันมีน้อย ตุ๊บหน่อย ต๋ำหน่อย เต้าหน่อย ก็หัก ก็โก๊น ก็เสียหาย แต่เจ้าปะโยมแม่คนนึ่ง โห จะได้สะปายแขนมาแหม โอ้ อาจ๋ารย์เดินอยู่ดีๆ น่ะ เต้า เอามือไปกระแทกใส่อะหยังบ่ฮู้ มันบ่าเดี่ยวนี้แขนมันเดี้ยว่ะ เดี้ยก็คือแตก มันแตก มันจัดเนี่ยเนาะศรัทธา ไปเอกซเรย์ พอหมอว่า โอ้ แขนมันเดี้ยนะ เออ เข้าใจ๋เอาเต๊อะ เดี้ยแปลว่าหยัง เปิ้นว่าเดี้ย เฮาก็ว่าเดี้ยเนาะ มันจัด มันแตกเหมือนกับไม้เดี้ยนี่ก่ะศรัทธา เออ มันแตกออกจากกั๋น แต่ว่าก็บ่ได้หลุดออกมาแต่ประก๋านใด พอได้แตก มีรอยแตกรอยร้าวเนาะ เปิ้นก็เลยได้อัน เอา ได้ไปหื้อหมอผ่อ คุณหมอก็ได้จัดก๋าน คุณหมอได้จัดก๋านอัน ได้จัดก๋านหยัง ได้จัดก๋านกอบข้าวเผือกเนาะ ข้าวเผือกแข็งไว้ แหม 2 วันนะ จะไปเอกซเรย์ผ่อว่ามันติดกั๋น ยัง ถ้าติดกั๋น เปิ้นก็จะเอาเผือกแข็งนั้นออก นี่ เต้าน้อยเดียวนี่นะ แกว่าเต้าน้อยเดียวก็ได้แตกหักแล้วนี่ศรัทธา แล้วอีกอย่างนึ่งเนาะ ชีวิตสรีระยนต์ของเฮาตี้มันมีปัญหา ก็คือระบบของหลอดเลือดเนาะ หลอดเลือดตี้มันหมุนเวียนอยู่ในร่างก๋ายของเฮาเนี่ย เดี๋ยวก็เส้นเลือดตีบแตกตันนี้มันมีอยู่ มีอยู่บ่อยนะ มีอยู่บ่อย หลายๆ คนนะ ก็เป๋นเส้นเลือดตีบในสมองพ่องเนาะ สมองเฮามันจะมีเส้นเลือดฝอยอยู่เยอะศรัทธา ตี้ไปเลี้ยงสมองเฮาเนี่ย ยิ่งเฮาอายุนักขึ้น ทำไมความจ๋ำมันบ่ค่อยดีเหมือนเก่า ทำไมพักผ่อนเต้าใดมันก็ยังสะลึมสะลืออยู่ มันมีส่วนตี้เลือดมันไปเลี้ยงสมอง บ่ค่อยปอ ออกซิเจนมันไปเลี้ยงสมองบ่ค่อยเพียงพอ ก็เพราะสาเหตุของก๋านตี้เส้นเลือดมันน้อย มันตีบ มันอะหยังไปเนาะ บางคนเส้นเลือดหัวใจ๋ตีบนะ เส้นเลือดหัวใจ๋ ซึ่งก็ยังว่าเหมือนกั๋นนะ มันก็มีเส้นเลือดฝอยอยู่เยอะศรัทธา บางคนเส้นเลือดใหญ่ เส้นเลือดตี้ไปสู่หัวใจ๋นั้น มีปัญหา มันตีบ มันทำงานหนักเนาะ แล้วก็มันมีสิ่งตกค้าง เข้าไปอยู่ในท่อเลือดของเฮา เลือดแล้วมันเตียวทุกวันทุกวัน ความดันเลือดหรือว่าร่างก๋ายตี้มันบีบอันเลือด ส่งสูบฉีดเลือดออกจากร่างก๋ายเนี่ยศรัทธา หัวใจ๋นี่ตึงสูบตึงฉีดนะ ตึงสูบตึงฉีดตึงฟอกนะ เลือดหื้อออกจากร่างก๋ายของเฮา ต๋อนมันฉีดออกไปนั้นศรัทธาใจ๊แรงดันสูง ตี้จะ ตื๊ดออกไปกำหึมไปทั่วร่างก๋ายเลยนั่นนะ เออ แล้วก็ความตี้ถ้าสมมุติว่า น้ำตี้เฮาฉีดออกจากต้อนั้น ต้อมันน้อยศรัทธา ก๋านเสียดสีมันก็หนัก ก๋านเสียดสีผนังของหลอดเลือด หรือถ้าเป๋นสายยางของเฮาเนี่ยศรัทธา สายยางของเฮาเนี่ย ถ้าน้ำแรงดันน้ำสูง ถ้าเฮาฉีดไปเนี่ย มันไหลออกไปจากเลือดของเฮานี้ มันไหลออกไปด้วยแรงดันตี้สูง มันก็เสียดสีหลอดเลือดนะ ทำหื้อหลอดเลือดบางเข้า บางเข้า บางเตื้อบางทีเนี่ย มันมีสิ่งไปอุดตันหลอดเลือดเฮา พอไปอุดตัน มันฉีดออกไป มันไปบ่ได้ ไปบ่ได้ มันก็โป่งขึ้น โป่งขึ้นนะ ฉีดบ่อยเข้า โป่งขึ้น โป่งขึ้น บางขึ้น บางขึ้น แตกต๊อบ หลายคนเส้นเลือดแตกใน แตกใน บ่แตก แตกในสมองศรัทธา เพราะอย่างตี้บอกมันมีเส้นเลือดฝอยเยอะ แตก เส้นเลือดแตกในสมองนะ ก็ต้องทำก๋านผ่าตัด ซึ่งส่วนใหญ่ถ้าเส้นเลือดแตกแล้วศรัทธา มักจะมีปัญหา ต้องเป๋นอัมพฤกษ์อัมพาต ทำงานบ่สะดวกเหมือนเก่าเหมือนเดิม อันนี้ก็คือสิ่งตี้เฮาต้านตังหลายต้องระมัดระวังเนาะ ร่างก๋ายอายุสังขารมันนักขึ้น ร่างก๋ายของคนเฮาสรีระยนต์มันใจ๊งานเปิ้นมาเมิน มันมีความเสื่อม ต้องสังเกตตรวจสอบตั๋วเองนั้น มันผิดปกติส่วนใด มันผิดปกติส่วนใด บ่ก่อนมันเป๋น บ่าเดี่ยวมันเป๋น แสดงว่ามันผิดปกติ ระบบใดตี้มันผิดปกติก็ต้องซ่อมแซม บ่าเดี่ยวนี้หมอก็เหมือนกับรถ หมอตี้ดูแลร่างก๋ายเฮาก็เหมือนกับหมอตี้อู่รถตี้เปิ้นดูแลรถอะศรัทธา บางอู่ก็ชำนาญเรื่องเครื่องนะ เครื่องตังในของรถ ระบบขับเคลื่อนเนาะ ระบบเบรก ระบบล้อเลื่อน ก๋านขับเคลื่อน ระบบไฟฟ้านะ ในรถ ระบบก๋านผ่องถ่ายก๋ำลังของรถนะ แล้วก็ระบบน้ำมัน สายน้ำมัน ระบบเชื้อเพลิงนะ ส่วนใดระบบใดมันเสียก็ต้องไปหาหมอตี้เปิ้นเข้าใจ๋ในระบบนั้นๆ แล้วก็จัดก๋าน จะไปหื้อมันเรื้อรังเด็ดขาด ถ้าเฮาบ่จัดก๋าน ถ้าเฮาบ่ดูแล บ่ดูแลก็เหมือนกับรถนั้นเหมือนกั๋น ถ้าบ่ดูแล ถ้ามันน็อกมาแล้วเสี่ยงนักศรัทธา ร่างก๋ายของเฮาเนี่ยจะไปรอหื้อมันน็อกกั๋นแล้วกั๋น หลายๆ คนรอหื้อร่างก๋ายมันน็อก แล้วก้อยมาฮักษา มาเยียวยา หรือว่ามาซ่อมแซม มันบ่ตันก๋านแล้วศรัทธา ถ้ามันน็อกไปแล้ว โอ้ มันเสี่ยงกว่าจะเอามันฟื้นขึ้นมา ดีบ่ดีมันบ่ฟื้นแล้วเนาะ เหมือนกับรถเนี่ย ถ้าลูกสูบแตกไปแล้ว โอ้ เป๋นเรื่องใหญ่เลยนะ ต้องผ่าตัดขนาดใหญ่ ถ้ามันยังน้อยๆ อยู่ ปอมีหยังแต๊ๆ โอ้ ปะเกนฝาสูบมันดี ก็เปลี่ยนแค่ปะเกนได้ แต่อันนี้เฮาป่อยมันไว้เกินไป สุดท้ายก็ทำหื้อ รถของเฮานั้นเสียเนาะ ได้ยินเสียงรถมา สงสัยคนส่งของจะมาแล้วเนาะ ศรัทธารอกำเนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อ ได้ยินเพลงมัน ขอสูมาอภัย จะไปเกลียด จะไปโกรธเน่อ ได้ฟังเพลงมันก็ม่วนกับเพลงเนาะ ก็ถ้าเปิ้นมาส่งของ นี่ก็ต้องฮักษาสุขภาพร่างกายของใผของมัน อายุนักแล้วระบบต่างๆ มันก็จะบอกจะเตือน มันก็ลวนเนาะ ระบบก๋านขับถ่ายก็ดี ระบบก๋านย่อยอาหารก็ดี ก๋านเติมน้ำมันเข้าไป เติมนักก็บ่ได้นะ เฒ่าแล้วนี่ กิ๋นข้าวนักก็บ่ดี นี่ ต้องควบคุมอาหารเหียพ่อง ถ้าเฮาบ่ควบคุม ร่างกายตี้มันอ้วน น้ำหนักมันเยอะขึ้นเกินไปเนี่ย มีปัญหากับหัวเข่าแข้งขาแหม มันสะปะนะ ศรัทธา รถก็เหมือนกั๋น อย่างว่าเนี่ยนะ ถ้าบรรทุกหนักเกินไปนี่ โอ้โห ล้อก็ดี ระบบขับเคลื่อนก็ดี เกิดปัญหาหนัก ดีบ่ดี ล้อหลุด ล้อแตกนะ ยางแบน หรือว่าระบบขับเคลื่อนมีปัญหานะ ฉะนั้นร่างกายต่างๆ ของเฮาก็ต้องดูแลเปิ้น ต๋า หู จมูก ลิ้น ก๋าย ใจ๋นะ ทุกอย่างทุกส่วน ต้องดูแลหื้อมันสอดคล้องกั๋น เมื่อชราขึ้นมาแล้วมาตึ้มว่าหยังอะ ศรัทธา เหมือนกับรถแก่เนี่ย สตาร์ทกว่าจะติด เวลาวิ่งก็ขยงขยังเนาะ รถเก่ารถแก่ ถ้ารถหนุ่มๆ มันนั่นวิ่งนิ่มวิ่งชิวสบายนะ เมื่อมันแก่มาอายุมันค่ำค่าชราอายุเมินนานมา มันก็เป๋นธรรมดา หลายๆ คนปัจจุบันนี้ก็คือเตียวเข้าออกโรงพยาบาล เป๋นว่าเล่น เดี๋ยวก็นัดหมอ เดี๋ยวก็หมอนัดไปมาอยู่หั้นนะ อาตมาภาพเองก็ คุณหมอก็นัดวันตี้ 27 28 29 นี่ อย่างใดนี่ นัดวันใด นัดตรงงานหลวงปู่ม่อนจอมพอเหียเนาะ 28 เปิ้นตานกฐิน 29 เตศน์มหาจาติโด โอ้ หลายลุละ ดิมดิมได้ไปตวยหมอนัดเนี่ยแล้วเนาะ ถ้าไปต๋ามหมอนัดว่านั้นก็คือบ่ได้จ้วยงานหลวงปู่เลยนะ แต่ก็ดูแลร่างกายอยู่เนาะ ดูแลร่างกายเรื่องความดัน เรื่องเบาหวาน เรื่องน้ำตาลในเลือดเนาะ ซึ่งคุณหมอเปิ้นแนะนำว่าต้อง เอาแนะนำหื้อฉันยาโน่นนี่ก็ต้องทำต๋ามหมอ คอยตรวจเช็คความดันทุกวันทุกวัน เพื่อบ่หื้อมันเกินค่ามาตรฐาน ถ้ามันความดันมันสูงเกินไป ดีบ่ดีก็จะ อย่างว่านะ เครื่องน็อกนะเนาะ ศรัทธา ต้องคอยดูแลเนาะ ว่ากั๋นไป เอาละ ศรัทธา ชั่วโมงแรกนี้จะเปิดสาย ศรัทธาได้โทรมาเหียพ่องเนาะ อู้ คนเดียวอิดเหมือนกั๋นนะ ดีบ่ดีกูจะหลับละเด้อ 0808844173 0808844173 อนุญาตหื้อศรัทธาโทรมาอู้มาจ๋าแล้วก็บอกว่า วัดหมู่บ้านของศรัทธาจะตานกฐินเมื่อใดตวยเน่อ ถ้าโทรมาแล้วถ้าจ๋ำได้ ถ้าฮู้ว่าบ้านตั๋วเก่ามีกฐิน โทรมาบอกว่า โอ้ กฐินบ้านข้าเจ้ามีวันนั้นวันนี้นะ อนุญาตหื้อใจ๊เวทีตรงนี้ พื้นที่ตรงนี้ ประชาสัมพันธ์บอกข่าว บอกกล่าวข่าวบุญนะ ข่าวสารงานบุญนี้หื้อกับญาติธรรมตังหลายได้ฮับฮู้ฮับทราบตวยกั๋นเนาะ ถ้าศรัทธาบอกเตื้อ อาตมาจะบอกก่อน วัดทุ่งโป่งบ้านเกิดของอาตมาเนาะ ก็จะไปทอดกฐินหื้อเปิ้นในวันตี้ 11 ตี้จะเถิงวันนี้วันตี้ 9 วันพูก 10 วันฮือแล้วเนาะ ตี้วัดทุ่งโป่งเนาะ เจริญปอนแม่ศรีนวล เจ้า ไหว้สาเจ้าต้าน อัน แต่เจ้าอัน เจ้าหื้ออันเหรอ หื้อลูกสาวมันโอนไปหื้อนั่นน่ะเจ้า เจ้า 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 หันเข้ามาแล้วโยมแม่เนาะ เจ้า ขอบคุณมากๆ ขอบคุณเป๋นอย่างสูงเจ้าแม่ เจ้า เจ้า สาธุเจ้า แม่สมบูรณ์ วงแสนมาแล้ว เจริญปอนแม่สมบูรณ์ วงแสน เจ้า ไหว้สาตุ๊ลุง เจ้าแม่ เจ้า ไปหาหมอนัด เขาบอกไปนัดหมอมันได้นี่ หมอนัดวันตี้ 27 28 29 ตรงกับงานหลวงปู่น่ะ มาหัวเลื่อนนัดอะ ฮะ มันตรงล้ำไปน่ะ ตรงเถิง 2 วันกั๋นน่ะ 28 ก็แม่น 29 ก็แม่น ขอเลื่อนเปิ้นได้อยู่ก้า ได้อยู่ ถ้าบ่ได้ก็แล้วไปอะ ได้ก็ไปอู้ใหม่อะ ฮะ ไปก็ไปตี้อื่นเนาะ ขอเลื่อนจ้ะ เจ้า สัตว์ หมอละปัง เจ้าแม่โรงบาลศูนย์นี่จ้ะ เจ้า สาธุ ใช่ นี่ไปหานะ ขอเลื่อนเปิ้น ขอสิ้นเดือนมา เขาจะมาใหม่อีกอะ เจ้า สาธุนะแม่นะ เจ้า อ้าว ไปปางปอยก่อน เจริญปอน แม่มี โอ้ ดีแล้วกา สถานีน่ะ โอ้ ไหว้สาเจ้า เจ้าแม่ สมชาติ จ้าแม่ เดี๋ยว วันนี้ครั้งแรกอะ ได้ฮับอะ เมื่อเจ๊า 3 โมงออกละ แล้วก็เมื่อวันก็ 3 โมงนี่ก็ออกละ อ๋อ ดีแล้ว ดีแล้ว ทำไรฟังเป๋น โอ้ เกือบ 10 วันแล้วก้า ใจ้ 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 อันแมงจะกิม ฟังวันนี้อะ เออ จะกิมมันเข้าไปหาเรื่องเครื่อง เจ้า ไปฟังจารุณีตี้อันชัยปราการนั่นน่ะ เมื่อคืนน่ะ อ๋อ เจ้าแม่ เออ สบายดีเนาะ สบายดีโยมแม่เจ้า เจ้า วันตี้ 24 จะไปฝาง กำเดียวถ้าปืดเตียงอะ เข้าวัดก่อนต๋ายนั่นน่ะ โอ้ ได้ก่ะ ดีก่ะ ดีก่ะ เออ เจ้า ขอบคุณเน่อ ตี้มาอู้ธรรมะนะ เจ้า เจ้า ดีแล้ว ขอบคุณ แม่กำได้ยินมื้อแล้ว น่ากะว่า เอ๊ะ ได้ยินได้ยังฮะ อะ โอ้ ได้ยินมื้อแล้ว เออ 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 สา สาธุ ขอบุญฮักษาแม่ ขอบคุณตี้แจ้งข่าวเนาะ มีเวลาก็มาแอ่วเน่อ เออ วันตี้ 24 จะไปม่อนปิ่น จะแวะไปหาแม่ เจ้า เจ้า มาแวะเต๊อะ เจ้า เจ้า ไหว้สา สาธุค่ะ อ่ะ 24 ไปม่อนปิ่น เดี๋ยวจะแวะไปหาเนาะ เอ้า เจริญปอน ศรัทธาญาติโยมอยู่ตางบ้านตางจอง จะโทรมาอู้มาจ๋า โทรมาหากั๋นก็โทรมาได้เลย 0808844173 เน่อ 0808844173 โทรมาอู้มาจ๋ากั๋นได้ กฐิน กฐินของหลวงปู่พระครูปฏิภาณธรรมทิน วันตี้ 29 เออ 28 เนาะ 29 นี่ตั้งธรรมหลวง 2 วันเนาะ 28 กับ 29 ตี้ม่อนจอมผ่อ ไปงานใดก็ได้ศรัทธา ไปงานตานกฐินก็ 28 29 ก็ฟังธรรมหลวงเตศน์มหาชาติกั๋น แล้วก็วัดปากตางเจริญมีกฐินวันตี้ 18 เนาะ วัดพระธาตุดอยน้อยวันตี้ 19 พร้อมกับวัดพรหมมงคลต้าล้อก็ 19 วัดพุทธศรีคีรีขุนแปะก็ 19 ตรงกั๋นเนาะ วันตี้ 11 นี้ฮู้สึกว่าเจ้าตี้ม่อนห้วยแก้วตวยเนาะ ม่อนห้วยแก้ววันตี้ 11 ก็เลือกไปกั๋น ศรัทธาใก้ตี้ไหนไปตี้หั้น จ้วยงานครูบาอาจ๋ารย์กั๋น วัดบรรพตสถิตนี้วันตี้ 31 นะ สิ้นเดือนนี้พอดีวันตี้ 31 บ้านทุ่งตอนนะ ของโยมแม่บัวเงินราชบุรุษนะ วัดทุ่งตอนวันตี้ 25 นะ วันตี้ 25 แล้วก็บ้านลุก บ้านลุกแม่ทะ มีญาติโยมอยู่เนาะ บ้านแม่ทะแม่สวาท วันตี้ 23 ว่าอั้นเนาะ วันปิยมหาราชโลนี่ วันตี้ 23 แล้วก็ ของอาตมานี่อีกตี้นึ่งก็คือวันตี้ 18 ศรัทธา วันตี้ 18 นี้ตี้แม่มอกเนาะ ตำบลแม่มอก อำเภอ จังหวัด ลำปางนะ วันตี้ 18 นะ ศรัทธาว่ากั๋นไป สะดวกตี้ไหนไปจ้วยตี้หั้นเนาะ วันตี้ 11 นะ วัดทุ่งโป่ง วัดบ้านเกิดอาตมา ก็จะนำกฐินไปทอดถวาย เพื่อจะนำปัจจัยไปสร้าง ศาลาบำเพ็ญบุญตี้สุสานป่าจ๊า บ้านทุ่งโป่ง เอาละศรัทธา อี่ป้ออี่แม่ตังหลาย อู้กั๋นมา ปอสมควรแก่เวลาแล้ว ในชั่วโมงนี้ก็จะขอพัก เบรกก่อน เดี๋ยวก่อยมาปบปะกั๋นในชั่วโมงตี้สอง จะเอาของดีมาฝากเน่อ ชั่วโมงตี้สองนี้นะ ของดีคืออะไร เดี๋ยวก่อยมาบอกหื้อก็แล้วกั๋น ต๋อนนี้ ฟังเพลงตี้แม่มีชัย พิญโญภาสขอมาก่อน เข้าวัดยามเป๋นดีกว่าเข้าวัดยามต๋าย ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนายิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม ำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอเขาอุทิศบุญให้ อย่ามัวหลงเพลินเดินห่างวัด ตัวอย่างชัดๆ มีมากมาย เข้าวัดตอนตายสายเกินแก้กรรม เข้าวัดยามเป็นผลบุญหนุนนำ เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา อ้าว สมใจ๋นึกบางลำพูแล้ว โยมแม่ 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 โยมแม่อัน โยมแม่มีชัยพิญโญภาสเนาะ ได้ขอเพลงตะกี้มา ขอเพลงตะกี้นะ ก็ขอบคุณแม่มีเป๋นอย่างสูงเด้อ แม่มีชัยพิญโญภาส วันตี้ 29 บ้านวังพร้าวเจ้า เป๋นบ้านแม่ย่าตุมมาเจ้า วันตี้ 29 บ้านแม่ย่าตุมมา บ้านแม่ย่าตุมมาก็มีกฐินตวยน่ะ อย่างใดนี่ หลวงปู่ก็ดี หลวงปู่แม่ย่าก็ดี แม่ย่า เอ้า ว่าอย่างใด เอ้า ศรัทธาญาติโยม ตะกี้ได้บอกกับศรัทธาญาติโยมว่า อันจะมีของดีมาฝากเนาะ สิริธรรมกำเมือง ต้านอาจ๋ารย์บายู จึงจะเอากำเมืองนี่แหละนะ มาฝากมาแบ่งปั๋นกับศรัทธาญาติโยม กับศรัทธาญาติโยม วิทยุเป๋นเพลงเอาแหมแล้ว วิทยุลำปางเป๋นเพลง ตะกี้ก็บอกน้องนัทกำเกาะของป้อยาวไปเลยนะ น้องนัทถ้าจะลืมแหมแล้ว ขอบคุณน้องสมจิตแจ้งหื้อทราบเน่อ น้องสมจิต ลูกหล้าเป๋นเพลงลำปางเกาะด่วน ฮัลโหลครับ เกาะหื้อป้อกำ ลำปางเป๋นเพลง แน่ ลำปางเป๋นเพลงไปเนี่ย เอา อย่างใด เรียบร้อยแล้วก้า เอา ว่ากั๋นไป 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 เอาละ ศรัทธาญาติโยม น้องนัทเปิ้นมันตั้งเวลาไว้เนาะ โอ้ อันนี้ก็ได้ เป๋นใจ๋หน่อยกั๋น อ้าว ศรัทธา จ๋มไปตวย เอาละเนาะ ก็จะเอาของดีจากลำปางมาฝากเนาะ เป๋นธรรมเตสนาตี้ได้ตั้งธรรมหลวงไปเมื่อวันก่อน แล้วก็เป๋นสิ่งตี้อยากจะหื้อศรัทธาญาติโยมได้ฟังตวย มาฟังกั๋นเน่อ ซองเป่า ตุ๊ลุง ซองเป่า ซองเป่าขอไปพูดนิดนะครับ มาปะปี้น้องศรัทธาสักหน่อย ถ้าบ่มีโตนนี้นะ อาตมาก็บ่ได้ออกอากาศ ตุ๊ลุงตังหลายตี้ออกอากาศก็บ่ได้ออกอากาศละ ถ้ามีโตนนี้ อาศัยโตนนี้โตนเดียว เถิงได้ฟังเถิงแปดจังหวัดภาคเหนือ ก็ขอได้รับเมตตาธรรมจากอาจารย์พระครูนะครับ ได้พบปะกับศรัทธาญาติโยมต๋ามสมควรแก่เวลาครับ ขอถวายความเคารพหลวงปู่พระครูปฏิภาณธรรมทิน หลวงปู่พระครูอุดมสิริทัศน์ ท่านพระครูชลทานพิทักษ์ ท่านพระครูโสภณ นะครับ วัฒนวิกรม แล้วก็ครูบาอาจารย์กู้ต๋น ท่านพระมหาสมชาติ ตี้ได้เป๋นคนริเริ่มโครงการนี้ เจริญพรญาติโยม ท่านสาธุชนทุกคนทุกท่าน ก็ขอสุมาอภัยเนอะ ตี้จริงก็ได้ยินเสียงท่านมหาฮ้องนั่นแหละ แต่ว่าไปตวยตุ๊ลุงดอย ตุ๊ลุงดอยแว่ไหนก็จะไปได้แว่หั้นน่ะ ออกโรงทานมาตั้งแต่เตี้ยงเกิ่ง โรงฉัน หอฉัน ศรัทธาพกอยู่ปะโคนี่ สดออกมา จอดทัน 5 นาที เตียวไปเยี่ยมโรงทาน แต่ละโรงทาน ไปตั๊กเปิ้นหื้อหน้อย เอ็นดูเปิ้น เปิ้นอุตส่าห์ตั้งใจ๋เอาของกิ๋นมาเลี้ยงหมู่เฮา ก็ไปตั๊กไปอู้ ก็ไปเยี่ยมโรงทานกาแฟหลวงปู่ หลวงปู่ก็ก่ำลังปรุงกาแฟ ใผยังบ่ได้กิ๋นกาแฟจ๋อมผ่อ เดี๋ยวไปฉลองศรัทธาหลวงปู่เนาะ ตี้บ่มีอย่างเดียว ข้าวผัดใส่น้ำปู๋ มาเตื้อหน้าหลวงปู่จะเอามาหื้อ ข้าวผัดใส่น้ำปู๋นี่นะ ไปอยู่ตวยหลวงปู่หั้นแหม 10 กว่านาที เตียวไปศรัทธาก็ อู้ก็หยอดหั้นหน้อย จอกนิดหน้อยก็เลยจ๊าไป ขอโต้ษตวยเนาะ ก็รอบแรกนั้นบ่ได้มา รอบตี้สอง ยกตี้สองก็บ่ได้มา ยกตี้สองนั้นตี้จริงตั้งใจ๋แล้วว่าจะมา แต่เกิดเหตุสุดวิสัย จ๋ำเป๋นต้องมีงานด่วนเข้ามาก็เลยบ่ได้มา อันนี้ก็เหมือนกั๋น อันนี้ต้านมหาส่งข้อความว่า อาจ๋ารย์พระครู วันตี้ 28 นี่ยกสุดท้ายแล้วนะ มาเหียกำเนาะ แต่ใจ๋ก็บึกบึกบึกเหมือนกั๋นนะ งานกาหยังกามันเรียงมาก็ เฮาก็บ่ว่าเนาะ อันใดสละได้ก็สละ อันใดตี้ปอจะปีกเวลามาได้ก็ปีก ก็บ่ได้อยู่วัดหลายวันแล้วเหมือนกั๋น ตี้เอาเณรมาตวยวันนี้ก็แบ่งส่วนนึ่งเอาไว้วัดสี่ห้าต๋น อันต๋นใหญ่หน้อย ต๋นน้อยนี่เอาไว้วัดบ่ได้ ต้องมาตวย ก็มาไปลักเล่นน้ำหนอง เอาลูกเปิ้นมาเป๋นหยังก็เป๋นโต้ษธรรมะ ก็เลยเอามาตวย ไปไหนได้เอาไปตวยเยอะแยะ ถ้าเฮาบ่อยู่วัด ก็ดีใจ๋เนาะ ตี้ศรัทธามาเหนียวแน่น ตึงภาคเจ๊า ภาคบ่าย ปลื้มใจ๋แตนต้านอาจ๋ารย์พระมหานพดลกับต้านมหาสมชาติ ตี้เป๋นคนจัดสถานตี้เนี่ย อันศาลาเปิ้นเนี่ยได้ใจ๊พื้นตี้ ได้ใจ๊ประโยชน์กู้ตี้กู้หยัง โรงทานอาหารไปผ่อตี้ศรัทธาห่อลูกบ้านมา ไปดาหื้อพระสงฆ์ได้ฉัน เต็มโต๊ะ ดูแล้วก็ปลื้มปีติ มาหันบรรยากาศวันนี้ ถึงแม้มันจะฮ้อนอย่างใดก็ต๋าม ศรัทธาก็บ่ถดถอยในใจ๋ของศรัทธาตี้ตั้งใจ๋มา ฉะนั้นเปื้อหื้อกิจกรรมโครงก๋านนี้ราบรื่นลุล่วงก็อยู่เอาจ๋นจบ ถ้าบ่ฟั่งไปตี้ไหน ต้านมหาเปิ้นก็จะได้ก๋ำลังใจ๋ อาจ๋ารย์ต้านมหานพดล ตี้เปิ้นเป๋นเจ้าอาวาสนี่ เปิ้นไปงานตังหน้า เปิ้นก็บ่ละหมู่เฮา เปิ้นก็ผ่อเฟซบุ๊ก ผ่อก๋านถ่ายทอดของวิทยาลัยสงฆ์นครลำปาง ผ่อก๋านถ่ายทอดของวัดฝายหินอยู่ เปิ้นก็ติดต๋าม เปิ้นหันภาพวันเนี้ย โอ้ น่าบุญอนุโมทนา ก็อาตมานี่ระยะหลังนี่บ่ได้จัดรายก๋านหื้อศรัทธาฟัง ส่วนใหญ่ก็จะไป แม่แลง มาเจ๊า หลายเจ๊าแล้วบ่ได้ออกอากาศ ก็ต้องขอโต้ษ ก็คนนั้นแตน คนนี้แตน นิมนต์ตุ๊ลุงแดงแตน ก็ลืมเปิ้นก็มี ขนาดนิมนต์เปิ้นแตนเนี่ยนะ แต่เฮาก็ลืมเนี่ย สะปะเนาะ ต้องขอโต้ษตวย อ่ะ ก็เดี๋ยวอาตมาจะนิมนต์ตุ๊ลุงเปิ้นมาปบปะศรัทธา ก็อู้กั๋นว่าตุ๊ลุงเฮาบ่ได้นั่งเตสน์อยู่ตวยเปิ้นเป๋นชั่วโมงชั่วโมงนี่ เฮาอู้เหียหน้อยก็เอาละ หื้อก๋ำลังใจ๋ศรัทธาตวยเนาะ นิมนต์หลวงปู่ครับผม ต่อ เอา ใผลุก แม่เจ๊าลุกกี่โมงเนี่ย อะ ใผลุกตี 5 ยกมือขึ้น โอ้ หลาย ตุ๊ลุงเปิ้นออก 6 โมง เทปพ่อง เดี๋ยวก็ 2 ทุ่ม อาตมานี่ อันนี้หยัง ฮอมมหากะ ฮอมมหากะว่าฮอมอาตมา อ๋อ สาธุ หลวงปู่อู้ต่อเนาะ เดี๋ยวนี้ขอหลวงพ่อ 10 นาทีครับ นิมนต์ครับหลวงปู่ พูดอันนี้เนาะ ครับผม ถวายความเคารพ พระเดชพระคุณท่านพระครูอุดมศิริทัศน์ ผู้อาวุโสสูงสุดในวันนี้และในที่นี้ ขอถวายความเคารพท่านพระสงฆ์สังฆเจ้าทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดีญาติโยมสาธุชนทั้งหลายทุกคนทุกท่าน วันนี้เป๋นวันตี้เฮาได้ส่งท้ายก๋านเตสน์มหาชาติเวสสันดรชาดก ซึ่งเป๋นประเพณีตี้หมู่เฮาตังหลายจาวพุทธควรจะอนุรักษ์ฮักษาไว้ และควรจะส่งเสริมสนับสนุนหื้อมีทุกปี๋ทุกปี๋ เมื่อเฮาได้จัดด้วยความตั้งอกตั้งใจ๋ ด้วยความมุ่งมั่น มันจะมีพระอานิสงส์อย่างตี้คาดบ่เถิง กึ๊ดบ่เถิง ว่ามันจะได้ผลอย่างนี้ ก็ลำดับนึกเถิงเอาว่า ตอนตี้พระเวสสันดรถูกปี้น้องจาวบ้านขับไล่ออกจากบ้านจากเมือง ด้วยความบ่หันดีบ่หันชอบ ตี้พระเวสสันดรได้เอาจ๊างปัจจนเกณฑ์กู้บารมีของเปิ้น หื้อจาวเมืองกลิงกราชไป แต่ด้วยพระเมตต๋าอันสูงสุดของพระเจ้าเวสสันดร กึ๊ดเถิงว่าบ้านเฮาก็มีความอยู่ร่มเย็นเป๋นสุขแล้ว มีความอุดมสมบูรณ์ทุกอย่าง แต่ว่าเมืองกลิงกราชเกิดความแห้งแล้ง ฝนบ่ตก ปี้น้องจาวบ้านได้รับความทุกข์ต๋ายกั๋นเป๋นก๋อง เป๋นก๋อง เป๋นก๋อง ก็ด้วยความเอ็นดูอันนี้ ก็จึงได้หื้อจ๊างปัจจนเกณฑ์ไป แล้วก็ฮู้อยู่แก่ใจ๋ว่าจาวเมืองกลิงกราชเขาได้จ๊างแล้ว ถ้าบ้านเมืองเขาอุดมสมบูรณ์ เขาจะต้องส่งไปคืนแน่นอน ด้วยพระปรีชาอันยิ่งใหญ่ของพระองค์ แต่จาวบ้านเปิ้นบ่เข้าใจ๋ กึ๊ดบ่เถิง ก็เลยมองไปในแง่อันตรายไป เหมือนกับหมู่เฮาตังหลายทุกมื้อทุกวันเนี่ย เฮาได้ยินข่าวสะปะข่าวจากเรื่องของตุ๊เจ้าพระสงฆ์องค์สังฆเจ้า ลาต๋ำรา มันแม่น มันแม่น มันตึงอดตึงบ่ได้ มากึ๊ดหาหมู่เฮาแต๊เมาะ เอาไว้ตี้โต๊ะเลย กึ๊ดไปกึ๊ดมา เอ พระครูบรรยงนี่ยังหนุ่มยังน้อยอยู่นา รูปก็หล่อเหียตวย แหม มันจะไหววะเนี่ย มันจะรอดวะฮะ เกิดความสงสัยขึ้นมา บ่ดีเน่อ จะไปสงสัย ตุ๊ลุงดอย ตุ๊ลุงดอยนั่นน่ะ สำคัญนั่น เถิงจะเฒ่าจะแก่ก็ใผไปฮู้มัน มันคนเฮามันจะว่า มันจะเป๋นอย่างนั้นเหียแล้ว เพราะฉะนั้น ก๋านเตสน์ธรรมมหาชาติเวสสันดร ผลสุดท้าย ปี้น้องจาวบ้านมีความเข้าอกเข้าใจ๋เถิงสติปัญญาอันลึกแลบสุขุมานของพญาเวสสันดร ก็เลยไปเจิญไปนิมนต์เปิ้นสิกจากตุ๊เจ้า มาเป๋นเจ้าฟ้าเจ้าพระนคร ครองบ้านครองเมือง บ้านเมืองก็อยู่ร่มเย็นเป๋นสุข พญาเวสสันดรมีอายุยืนได้เถิง 120 ปี๋ เถิงจะต๋าย หมู่เฮาตังหลายก็ปากั๋นอยู่ไปจ๋นเถิง 120 เน่อ แต่สุขภาพต้องแข็งแรงเหมือนกับ ต้นไม้ ตี้พุทธมณฑลจังหวัดเจียงใหม่ แล้วก็วันนี้ได้รับปาก ละอ่อนเขาลืมน้ำปูเลย บ่ได้ใส่สักกำอะ ก็เลยเอา แล้วก็เอากาแฟมาอวดตุ๊ลุง ตุ๊ลุงอุดมสิริทัศน์ แล้วก็เอาเครื่องชงกาแฟอัตโนมัติมาถวายท่านมหาสมชาติอัน เอามาถวายท่านอาจ๋ารย์นพดลอัน เพราะว่าเฮาก็อยู่ได้กับกาแฟนั่นเนาะ มีคนเดียวตี้กิ๋นได้คืออาจ๋ารย์บรรยง จิบหน่อยเดียว หลับมานอนอะ จุกๆ เจ้าอะ อ่ะ เป๋นอันว่าตะเอกกั๋นเนาะ วันหน้าวันต๋าก็ปะกั๋น ขอความสุขความเจริญ ความรุ่งเรืองงอกงามไพบูลย์ ในวรพระพุทธศาสนา จงมีแก่ท่านทั้งหลาย ทุกคนทุกท่าน โดยเทอญ สาธุ เดี๋ยวอันประกาศล่วงหน้า ปี๋นี้หลวงปู่ 79 ตึงหลวงปู่อุดมสิริทัศน์ บ่ใจ้ใบ้หยังนะ บอกอายุเปิ้นบ่ได้นะ ปี๋หน้าเปิ้น 80 อาตมากับท่านพระครูชลทาน ลูกหลานพระหนุ่มตุ๊น้อย ใจ๋ว่าปี๋หน้านี่จะทำบุญหื้อหลวงปู่ตึงสอง อายุครบ 80 เพราะว่าเปิ้นเป๋นหลักหื้อหมู่เฮาในก๋านจัดรายก๋าน คือว่าเปิ้นอายุขนาดนี้ เปิ้นยังตื่นเจ๊าขึ้นมาจัดรายก๋านหื้อเฮา เปิ้นอายุนักขนาดนี้ 2-3 ทุ่ม เปิ้นก็ยังจัดรายก๋านหื้อหมู่เฮา ก็เลยเป๋นก๋ำลังใจ๋หื้อตุ๊ลูกตุ๊หลาน ปี๋หน้าจะแป๋งเหรียญหื้อเปิ้นเน่อ ด้านนึ่งเป๋นหลวงปู่ดอย แหมด้านนึ่งเป๋นศรีภูมิมา อี้เนาะ ปี๋หน้านะ ตกลงกั๋นนะ สาธุ แล้วหลวงปู่บอกหื้อหมู่เฮาอยู่ร้อยซาว หลวงปู่ก็จะต้องอยู่ตวยหมู่เฮาเลยนะ เนาะ สาธุ สาธุ ต้านตังหลายฟังแล้วเนาะ หลวงปู่กับต้านอาจ๋ารย์พระครูพิวัตร ต่อไปเฮาจะฟังธรรมมหาจาติกัณฑ์ถ้วน 11 อันจื้อว่ามหาราช ก่อนตี้จะฟังเตสน์จะได้จุดเตียนส่องธรรม ขอได้รับเกียรติจากแม่ครูเกษณี ชัยเทพ แม่ย่าเล็กปวลี อินสุวรรณ แม่ครูอารีพันธ์ ศรีวิริยะไมย อ้อ เปิ้นเขียนห่างมา จะไปได้อ่านห่างตวยเปิ้นอะ แม่ครูอารีพันธ์ ศรีวิริยะไมย แม่ย่าเล็กปวลี อินสุวรรณ แม่ครูเกษณี ชัยเทพ ขอเจิญทั้งสามคนจุดเตียนส่องธรรมต๋อนนี้เลยเน่อ ขอเจิญเลย สามท่าน เอาอธิษฐานจิต ก็จุดเตียนส่องธรรมกัณฑ์ถ้วน 11 กัณฑ์มหาราช สากบันเลย นิทธิตัง ก็เสี้ยงไป บ่ขาดบัดนี้มา เถิงเติง ยังมหาราช กัณฑ์ถ้วน 11 ขอนิมนต์ ลูกศิษย์สมเด็จพระครูบาลต๋นผ่านเผ่า เตสนายังมหาราชเจ้า หื้อเป๋นตี้แล้วจิตใจ๋ผู้ข้า หลอนว่าละนำกำธรรมมี ก็ขอต้านเจ้า ได้แผ่นาเตสนาธรรมบรรยาย ยังน้ำ 16 หาย อันเป๋นปัจจัยหดหล่อยัง กษัตริย์ตังสี่ ป้อแม่ลูก หื้อมีใจ๋ถ้วนถูกนั้นนา หลอนว่าละนำธรรมมี ขอลูกศิษย์พระมุนีใส่สักสอง สาม สี่ ห้า หก เจ็ด แปด เก้า บาง หลอนว่าอิดหิว หิวไหนก็อ่อยยอบยัง แล้วก้อยตั้งนะโมไป ธัมโม ธัมมัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมะ นะโมตัสสะ ถู อันนี้จุปี้น้องศรัทธาบ่ได้เน่อ ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า และก็ขอแสดงความนับถือต่อตุ๊ลุง ตุ๊อาว ตุ๊น้อง สามเณรตังหลาย เฮานี่จ๋ำจื้อเปิ้นได้เนาะ แต่ตุ๊เจ้าอาจ๋ารย์นี่ก็จ๋ำจื้อเปิ้นได้ตวยนะ เป๋นหยังนะ ตุ๊ลุง ตุ๊น้อง ตุ๊อาวตังหลาย และก็ขอเจริญพรบรรดาต้านป้อแม่ปี้น้องตังหลาย อุบาสกอุบาสิกา ตี้ได้ปากั๋นมาฟังธรรม เปิ้นเริ่มมาตั้งแต่ 28 เดือนก่อน มาเดือนแล้วนี่ก็ เดือนนี้ก็กึ๊ดว่าจะเป๋นครบสามยก ยกนี้ก็เป๋นยกสุดท้าย ยกตี้สาม แหมกำก็ปู๊นน่ะ ปี๋หน้า ปี๋ไหนบ่ฮู้นะเนาะ เพราะนั้นก็ วันนี้อาตมาภาพก็ได้รับอาราธนาจากต้านพระมหาชัญชาติ ได้มาเตสน์เตสนา ถ้าจะว่าไปนั้น อุปสรรคของก๋านทำนี่ก็ คือเกี่ยวกับระบบหลอดลมบ่ค่อยดีเต้าใด เพราะนั้นก็มีใจ๋ชอบเกี่ยวกับก๋านเตสน์ธรรมมหาชาติ ถึงแม้ว่าระบบหลอดเสียงมันบ่ค่อยดีก็บ่เป๋นหยัง มันไอมันหยังก็ขอสุมาอภัยตวยเน่อ ปี้น้องศรัทธา คนเฮามันแก่ตั๋ว ว่าเปิ้นว่าตั๋ว อาตมาก็ 2498 2498 นี่บ่ใจ้ใบ้หวยนะ ปี้น้องศรัทธาเฮา เพราะว่า พ.ศ. เกิดของอาตมาเนาะ 2498 ก็ปัจจุบันนี้ก็ 70 ละ หนุ่มกว่าหลวงพ่อวัดตาดส้มป่อย กับหลวงพ่อดอย 79 นั่น เฮาก็หนุ่มเปิ้นไป 9 ปี๋กั๋นนะ 70 เป๋น 79 เพราะนั้นเอาละ ปี้น้องศรัทธาเฮา เฮาได้ฟังธรรมมหาชาติ เริ่มตั้งแต่สะปอน หิมพานต์ ตนขันธ์ บรรณประเวศ จุจก จุลพล มหาพล สักกบัน มหามัทธี เมื่อตะกี้เตสน์สักกบันจบไปละเนาะ คือว่าทศปอน หิมพานต์ ตนขันธ์ วรรณประเวศ จุจก จุลพล มหาพล กุมารบัน มัทธี แล้วก็สักกบันเตสน์จบไปเมื่อตะกี้นั่น สักกบันก็ปอน 10 ก๋าน ของอันพระอินทร์ เปิ้นหื้อปอนแปดประก๋านเนาะ ปี้น้องศรัทธา แปดประก๋าน สักกบัน สักกะมหาราชนี่ก็เป๋นกัณฑ์ตี้ว่า ผู้พราหมณ์เฒ่า มันได้กัณหาจารี แล้วมันจะกลับบ้านกลับจองของมันไป ไปเข้าไปเข้าก็ จะไปบ้านก็พอดีไปปะเอาใส่หนตางสองแพร่ง แต่ซึ่งเป๋น คงจะเป๋นพญาอินทร์น่ะ เปิ้นเนรมิตบ่หื้อผู้พราหมณ์เฒ่ากลับไปบ้าน เลยหลงไปเมืองพระเจ้าสนใจ๋ กรุงเชตุดร เปิ้นฮ้องกรุงเชตุดร เข้าไป ไปก็ไปเถิงเมืองสนชัย พญาสนชัยก็ไปหันใส่ปู่พราหมณ์เฒ่า จับแขนกัณหาจารีเข้าไปตี้หั้นกะ หันกับผลตี้สุดมา เปิ้นก็มาไถ่เอากัณหาจารี เพราะนั้นในธรรมมหาราชมาเถิงต๋อนตี้นี้ เพราะนั้นมันจะเป๋นจาใดมาจาใดก็ขอเจิญปี้น้องศรัทธาเฮาฟังจีวิตของปู่พราหมณ์ตวย เอาละ ปี้น้องศรัทธาเฮา โอ้โหยหนอ โอ้โหยหนอ โอ้โห ตุ๊เจ้าอาจ๋ารย์รูปหล่อนี่นานาเลย สางว่ามาดูแควนฉลาด บ่ยากจักต๋าหัน ตุ๊เจ้าวัดหนองลองหัวหมด โพดจดขึ้นนั่งธรรมาสน์ฟังมาราธนาเฮา ว่าขอหื้อเฮาอ่อน ร้องออกเป๋นหลายเสียง แต่ว่าเสียงแห่งเฮานี่นา นาเลย มันบ่ดังสักกา ย้อนว่าบ่ได้กิ๋นแก๋งฮังเลประหลาดและแก๋งแคแมงดา เสียงแห่งเฮาก็มาดังเหมือนดังก้องแตก เพราะว่าบ่ได้กิ๋นซาผักแคบใส่หมู่ตาน กับตังห่อนึ่งแมงมันและหัวปลาทูต้ม เสียงแห่งเฮาก็พอจะลมจะลง เพราะว่าบ่ได้กิ๋นข้าวต้มใส่บาตรทั่วหาดินเนอ มันจั่งเคอะเคอะเขินเขินเมินต๋ามเมิน มันจั่งปาหื้อลิ้นกระด้าง มันตึงบ่เหมือนเสียงปิณฑาตและมโหรีลม เสียงแห่งเฮานี่แหละก็มาเหมือนดังงมแก๋งหอย เย็บหาบ่าน้อยจ๋มลงก้นถ้วย ติดตะลอย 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 กิ๋นแก๋งหอยบ่ได้หอยผักกูลิง อมเมี่ยงแจ่ซ้อนบ่ได้สาหายขิง บ่เต็มสติมจุหื้อปูอาจเคี้ยว เคี้ยวต๋ามเคี้ยวก็มาผงจุตรงยงหาโต โยม บัดนี้นา นาเลย พออาจ๋ารย์มาราธนา หื้ออาตมาอื้อน้ำดำกับจ้อย แต่เสียงแห่งอาตมาบ่น้อย มันบ่ปอสาย ละบำเพ็งใหญ่ โวหารบ่ออกกา เปรียบเหมือนดังม้าฝึกรถใหม่บ่เกยตาง ฟังดูตี้แต๊ก็มาดังอยู่ก๋าง บ่อืดอือค้างเหมือนเสียงตุ๊เจ้าอาจ๋ารย์ราธนาแต่กี้ อาตมาฟังดูแล้วก็มาตกใจ๋ เกือบจะวิตลง ลงธรรมะเป๋นหากำเนอ กันว่าตุ๊เจ้าอาจ๋ารย์เข้าใจ๋ เอาอันนั้น เอาอันนั้นมาแถมสัก 500 เสียงแห่งเฮาก็ท่าจะอ้อยหาดีมา อันนี้ 500 หาน้ำต๋าล เฮาแลหานา บัดนี้ศรัทธาตังหลาย ตังญิงจายใหญ่น้อย ตังป้อหนานป้อน้อย แถมตังครูบาอาจ๋ารย์ เลยอาราธนาอาตมามาเตศน์ธรรมมหาจาติ ในกัณฑ์มหาราชก็นับว่าได้บุญหลวงหลาย ตี้หมู่เฮาต้านตังหลายได้ส่งเสริมวรรณคดีโบราณบ่ใจ้น้อยๆ กัณฑ์เตศน์มหาราช ได้บ่เถิง 500 จักขายหน้าเจ้าภาพเต้าเต็มห้าตี้เน่อ บังเอิญวันนี้โจคตุ๊เจ้าวัดหนองล่อง สั่งมาดีอาลี เพราะเปิ้นได้อาราธนาอาตมา มาเตศน์มหาราชตี้นี้ ขอปี้น้องศรัทธา เจ้าข้าตังหลาย ปากั๋นอดฟังไป ตี้นี้ ธรรมมหาจาติในกัณฑ์มหาราชนี้ ก็มานาเหลือเกิน ตึงกว้างตึงเมินบ่ใจ้น้อยๆ กัณฑ์ว่าเจ้าข้าใส่กัณฑ์เทศน์บ่ได้บ่เถิง 500 จักขายหน้าเจ้าภาพเก้าเต็มห้าตี้เน่อ อันนี้ว่าเล่นบ่ได้เน่อ เฮาแล กำนี้เอาแต่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โพธิสัตโต จะ มัทธิ จะ สัมมุตตะมานะสะกะกะติเย อัสสะเมงะวะสิงสุ จุญจังโก ภิกขุ มหาเลกะเหตวา ชะติโยงะ ชนะมะคัง ปะฏิปะจิ จินนา มะปะนะ เทวะตา กุมมะระอานัง อารักขัง กะลิงสุ ละหะอัมตัพธรรมเตสนามาโปกัสมาเถิงมหาราชขวัญลอยเรือง ส่วนพระบรมเวสสันดรและพระศรีรัญจมติก็มีใจ๋อภิรมย์ จมจื้นยินดีเซิ่งกั๋นไปมาแล้วก็อยู่ในแก้วกุศลา อันอินทาธิราชหากแต่งไว้หื้อแก่ต๋นวันนั้นแล จุจังโกปิเบื้องบน จุจักกะพราหมณ์ก็เอาสองผู้มันงามปี้น้องเข้าสู่ห้องพระนาลัย เสียงหนตางไก๋เลี้ยวโลดได้ 60 โยชน์ ขณะนั้นเตวดาก็ต๋ามฮักษาบ่ขาด ยังสองน้อยละตังสอง เมื่อพระสุริยะปองลงต่ำละบาเลี่ยมเขา ำก็เอา สองกุมารหน่อไท้ผูกกับกุมไม้ หื้อนอนเหนือดินดายปันดังมันกั๋วต๋าย แต่เนื้อเบื่อมันบ่เอื้อ สองลูกผู้ทอน ก็คือนอนบนง่าไม้ตี้มาไขว่สุมกั๋นวันนั้นแลนา ตัสมิง คะเน ในขณะยามนั้น มีเตวบุตรต๋นนึ่งงามวิเศษ เนรมิตเปรตเหมือนดี ดุจจะดังกาลสีต๋นป้อก็ไวนาลอเข้ามา กับเตวธิดาต๋นนึ่งวิเศษ เนรมิตเปรตเหมือนนางมารที ก็เข้ามาแก้ป่อยสองสาลีปี้น้องหื้อป๊นจากบ่วงก้องเครือเขา ก็เอากั๋นนวดฟันยังหัตถบาดตี้เจ็บตี้เมื่อยหื้อหาย ตี้ความตี้ก็เอา สาลงเกสีมวลเก๊าเข้าเครื่องทิพย์หลายประก๋าน หื้อกิ๋นอาหารมีรสหลายหลากแล้ว ก็หื้อนอนเหนืออาสนะเป๋นผาสุกล้ำยิ่ง บ่ค่อนขิงสวัสดี ในรวยตี้คืนนั้นรุ่งสายฟ้าปุ้งขึ้นมา เตวดาก็หื้อสองปี้น้อง เข้าสู่บ่วงก้องเครือเขา หื้อสองนงเล่านอนดังเก่า ดังพราหมณ์เฒ่าผูกไว้ เตปะไทยก็อันตรธานกลับหายไปวันนั้นแลนา อันว่าสองกุมารอันเตวดาตับต๋ามหลังสาบ่ขาด ก็บ่มีพยาธิอันใด ก็ไปต๋ามพราหมณ์วันนั้นแลนา ส่วนจุจังกะพราหมณ์ อันเตวดาหากบันดลเข้าหัวใจ๋ว่าจะไปเมืองกลิงกราชอันเป๋นอาวาสแห่งต๋น ก็หลงหนเข้าไปสู่เมืองเจตุตรนคร โดยอันนอนหนตางประมาณว่าได้ 15 วัน ในคืนอันพราหมณ์นั้นจักไปหลอดเต้าไทยยอดสนใจ๋ นอนสาราในปราสาทในเมืองแก้วราชบุรี ในรวยตี้จังไกลลุงเต้าก็มุ่งฝันหัน นิมิตฝันมีดังนี้ว่าต๋นนั่งอยู่ตี้โรงพิจารณาคำ ก็หันจายผู้นึ่งดำดำนำเอาดอกบัวสองดอกมาทูลตั้งไว้ในพระหาร พระกษัตริย์ตั้งต๋นนั้นทัดทรงในหูตังสอง ฝันว่าละอองไกสรปุ้งขึ้นเหนือองค์ ตกลงมาเหนือตังก็มีแล โส ประพูนจินตั๋วเต้าสนใจ๋สะดุ้งตื่นตังฝันกั๋น ลุงเจ้าก็หื้อพราหมณ์ตังหลายอันดูต๋ามหน่วยตวยนิมิตเข้ามาสู่โรงพิจารณาคำ จึงถามดูยังเหตุเปื้อหื้อแจ้งเจตกำฝัน ฝูงพราหมณ์อันจบเปตจึงไหว้บอกเหตุ ถวายสารว่าเตวะข้าแด่พระผู้บานต๋นเป๋นเจ้า ญาติเผ่าพันธุ์องศาแห่งพระราชาต๋นบุญมากอันพลัดพรากไปนาน บ่มีหลานก็ลูกเต้าจักไต่เต้าเข้ามาเถิงปางเถิงวันนี้บ่อยากจะแลนา เต้าต๋นใจ๋ต๋นวิเศษจริงงาม ปทะลงเกศเกสีโดยน้ำมุทธาดีขาบแล้ว เต้าต๋นแก้วก็เสวยอาหารตี้มีรสหลายประก๋าน แล้วก็ยกย่างเข้าสู่โรงพิจารณาคำนั้น เตวดาก็นำเอาสองเต้ากับพราหมณ์เฒ่าแก่ชราไปปรากฏแก่ต๋าเต้าไตรตังสอง ในกว้างกว้างว่าดูรา พญาสะหลีสนใจ๋ผลวิเศษเต้าจะพรรณนาสรุปนะ ก็ยังลูกเจ้าตังสองว่าดูรา เสนาและอามาตย์อันมาเต๋มของราชสิ่งสนามอันว่ากะเบ็ดนางามลุ่มโลดงามแต๊สดใสงาม ดังต้อมคำจ้างหล่อมหล่อเบาเหลืองเหลือเล่า โดยฟองไฟจักเป๋นคู่มานน้อย ได้จานั้นจาอันว่านารุ่งเรืองไร้ใสเหมือนหล่อจักว่าเป๋นสาวน้อยหน่อยิ่งใหญ่นั้นจา กุมารตังสองประกอบโดยองค์ปัจจังกะน้อยใหญ่เสมอกั๋น กุมารน้อยใจ๋ได้มาก่อนนาสั่งมาเหมือนหลานแก้ว กำพร้ากุมารเจ๋นและนา ลูกหญิงได้ต๋ามหลังปี้เล็งตี้แต๊ไปมา ก็เหมือนนางแก้วกั๋นหาหลานกุมารเจ๋นและนา กุมารตังสองมีรูปโฉมนมพรรณตังคู่เหมือนลูกราชสีห์อยู่เรียงกั๋นในคูหา คำปะกะเลิศเล่าสั่งมาเหมือนหลานแก้วกุมารเจ๋นและนา เอวังราชพญาสนใจ๋ราชก็พรรณนายกยอสองกุมารแล้วจึงบอกหื้ออามาตย์ตังหลายเข้ามา ว่าต้านจุ่งลุกแล่นไปพลัน ก็กุมผันเอาพราหมณ์เฒ่ากับสองเจ้ากุมารมาสู่ลงสถาน ลงหลวงรีบเติด ดีนั้นนายนักก๋านอามาตย์ลุกโดยอาญาปันไปยับเอาพราหมณ์เฒ่ากับสองเจ้ากุมาร มาสู่สถานลงราชสวนเต้าบรมนาถสนใจ๋ จักปราศรัยกับพราหมณ์ผู้เตียวเตศใค่ฮู้เหตุใดสองกุมาร จึงกล่าวว่าดูราต้านพราหมณ์ต้านได้สองกุมารปี้น้องแตกแห่งห้องแดนใดเมืองเฮาไก๋บ่ใจ๋ไก๋ พราหมณ์แขกได้มาเถิงมาเติงตี้นี้แล้ว จักเอาหลานกูไปตี้ตางใดเล่าอันจา ตี้นั้นผู้พราหมณ์เฒ่าก็ว่าดูราพระบรมเดชเวชสันใจ๋ อันว่ากุมารน้อยตังสองนี้นาข้าได้แต่ป่าหาร จากพญาเวสสันตราก็หื้อผู้ข้ามาเป๋นตานนานั้นแลนา นับตั้งแต่นี้นาก็เป๋นอันนาได้ 15 ค่ำ ค่ำว่าได้เบือนเป็งนี้แลนา ตี้นั้นพญาสะหลีสนใจ๋ก็มานึกในใจ๋ว่า จักไถ่เอาสองกุมารมาจากผู้พราหมณ์เฒ่า แล้วต้านก็มาไถ่เอาสองกุมารแก่ผู้พราหมณ์ก็มีวันนั้นนาอันแลเด มหาราชปันใจ๋มีกัญญาไอ้กว้าง ปางเมื่อพระเจ้าจ้างสนใจ๋ไถ่เอากัณหาจารีเป๋นตาน ได้จัดแจ๋งแต่งดา อาหารก๋านกิ๋นมาเลี้ยงพราหมณ์ผู้เฒ่า ยามนั้นผู้พราหมณ์เฒ่าหัวล้านมาข้างกับเต้าสนใจ๋ เต้าก็มาไถ่เอาสะดี คำมาไป สุภาโนน้อย ยกอาหารมากิ๋นหลายคนนับร้อย ผู้พราหมณ์เฒ่าฟังใจ๋หายินดี มันก็ว่าอาลาลา อาลาลา เอามาเพเว้ย ใผมีใบ 50 ใบ 100 มาใส่กั๋นเตศ เพเว้ย ว่าอั้น ยามนั้นยากคำมาขอสันหันผู้เฒ่างอกสูน มันก็ไปจวนอีกคำหมุนว่าเฮาจักไปเต๊าะผู้พราหมณ์เฒ่า กับยาเฮียนจางเป้า มันฟังยกสะโตเข้าไปเกณฑ์ ยามนั้นผู้พราหมณ์ทั้งสัตตาเห็น อีจันแก้วกะแหลม ไขหัวใหญ่แย้มแก่นต๋าปองโต อิติปิโท อีจันฟองอกโต แม่ฮ้างสาหามไม้ อีหมู่นี้มันตึงจ้างฮ้าย มันจ้างปา หื้อศรัทธาวัดบรรพตสถิต เมามัน ยังมีแถมอีกนึ่งคู่นั้น จื้อว่าอีบัวลม คิงโกม มันมาจากกำงม มันมาจากกำลมว่าเฮาจักไปเต๊าะผู้พราหมณ์เฒ่า กับยาเฮียนคำจางเป้า มันฟังยกสะโตเข้าไปเกณฑ์ ว่าผู้พราหมณ์ขอกิ๋นของน้อง บ่กิ๋นก็ขอกิ๋นสักกำ บ่กิ๋นก็บ่เกี้ยว ไหลเหลวลงหลอ ไหลลงคอ อารมณ์ตุ้มตำลอยละลอยลอย ยามนั้นผู้พราหมณ์เฒ่าดำฟังก็ว่าเอามา เอามา ผู้ปาลาบ่ฮู้จักอิ่มจักพอ กิ๋นตังปิงตอดและแกะตังแตน กิ๋นตังหอยแครง และอาปาดุกกาดหัวแก๋ง บ่ขนาดอาปายายขากหัว ผู้เฒ่าใค่กิ๋นบ่ฮู้จักปอ ของกิ๋นอีลุงมีหลายแต๊หนอ มันกิ๋นบ่ฮู้จักปออยู่ได้ กิ๋นตังต้มข่าใส่ไก่ผู้จง กิ๋นตังเลือดในโขงตี้เขาเอามาลาบลู กิ๋นบ่เต้าบ่แตงเสียงสามตู้ เปิ้นเอามาจากรถไฟ ปูก็แดกลงไปกิ๋นหมดสามตู้ กิ๋นตังฮกจ้างปู้และแก๋งแคแลน กิ๋นตังปลากดขี้แยง ปลาดุกแก๋ง ปลาทูจิ้นส้ม ผู้พราหมณ์เฒ่าก็มาหล่อหลอมล้ม กิ๋นอยู่คนนาเดียวมัน กิ๋นตังแก๋งผำ บ่เขือถั่วโจ บ่เขือถั่วต้ม จอผักกาดใส่เสื้อ ส้มเจียววางลง กิ๋นตังแก๋งหนังเมืองปง แก๋งบอนพม่า ผู้ก็ว่ากิ๋นเอา กิ๋นเอา มันก็มาเติมสุราขวดน้อย กิ๋นข้าวเสียงไปป่า ปันป๋าย 500 มันก็ว่าน้อยเดียว ยังผู้พราหมณ์อาตาเขียว มันก็มาหากิ๋นเอาจ๋นหมดจ๋นเสี้ยง ยามนั้นนามันก็ซ้ำว่า เป ป๋นตุ๊กข์กะปูตามนหัวใจ๋น้อย ตังปากก็มาย้อย ตังก้นก็ไหลลงลิ้น สุดแต่หมาก็ยังบ่กิ๋น พวกผู้พราหมณ์เฒ่าเขาก็ปากั๋นไหลมาผ่อ เขาก็ว่ามันบ่ป๊นตังต๋าย ผู้พราหมณ์ก็มาไหว้ ว่า เพราะว่ากัดต๊องกัดไส้ พราหมณ์ก็มาฮ้องไห้หุยหุย ฮ่า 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 พวกหมู่ปัจจากัวผู้พราหมณ์ต๋ายสองนาง เอาไป เอาเหรียญใส่มันดัง เอาใบใส่เน่อ เขาก็บอกหื้อเสนาผู้เป๋นหมอยาผู้เก่งกล้ามาตกยาผู้ลุงพราหมณ์นะ เขาก็ซ้ำไปได้หมอจ๋า มีหน้าต๋าบ่งามสักหยาดสักหยาด หน้าก็เป๋นขี้ขากเต๋มตั๋ว หัวบ่มีผมสักเส้น ผู้พราหมณ์ก็มาหานุ่งผ้าเห้นเห้น มาตกยาผู้ลุงพราหมณ์ ว่าหื้อสูไปเอาแก่นจันทน์บานอันไหนและร้อยสีเสื้อน้อยและเลือดผ้า เอาสมกุลวาหามาจ๋นได้ กับแก้วเจียงไฮ้บาหาดอินเดีย เอาดองเกียรติ 7 วันได้ถ้วนแล้วต๋ำ ไขว่ล้วนแล้วไหลลอหาลงคอ ยา ผู้หมออินทาผู้เป๋นยาบ่าเก่าเขาก็ว่า มันเป๋นหมอยาบ่ได้ฮับรอง ยามนั้นเขาก็หื้อไปหาหมอเจียงของ หื้อผู้พราหมณ์รอท่า ไปได้หมอจ๋ามันเป๋นผีบ้า มาเป๋นหมอยาดี มายาผู้เฒ่าดำปี๋ มันก็มาตกยาดี ว่าลองยาฆ่า ลองยาฆ่า หื้อสูไปเอาก่อน ค้อนกอมข้างฟ้ากับออกออหมุย ลูกกุยกระต่าย ตดเสือแผวข้างคุ้ม เครืออุ้มสามกำ นะ หื้อสูไปต๋ำใส่ข้าวเจ้า แล้วเอาผ้าง้างกางไหลลอหาลงไป เขาก็ซ้ำไปหาหมอไทยมาผ่อ เปิ้นก่ำลังทำอาหาร มันก็มาอู้ก๋างยานว่า หาอะไรทำไมท้องพราหมณ์ไทย พร้อมต๋าต้องกูพาเอาใส่มงมงว่าอั้น มันก็ซ้ำมาตกยาสั้นว่า หื้อสูไปเอาหากปอนเซาเก๊าผมตุ๊กับหำนะอำมาแม่กง เอามาต๋ำล้มล้มใส่พริกน้อยดีปี๋อย่างในสามปัน เอากุลีกากั๋นกับไฟเดือนห้า หากฮกฟ้าและหัดสะกืน สูอย่าขืนหามาจ๋นได้ หากต้นไคร้กับน้ำลงลาน เอามาบดกับก๋วยต๋าหาง ต้มน้ำนึ่งบวย เอาสามบวย บ่เจื้อก็ต้องกิ๋นเต๊อะ บ่ต๋ายก็หายแต๊แลผู้เฒ่า ยามนั้นเขาก็เอายาน้ำเป๋นก้อนหื้อกิ๋นเสี้ยงสามถง เอายาผงมาหื้อกิ๋นก็เสี้ยงสามไต ต้องผู้พราหมณ์เฒ่า กิ๋นยาบ่ขาด ต้องหมู่ผู้ประหลาดเปลี่ยนแปลง ต้องถืออดเครื่องแสงอาอดเอาเอ้า เหมือนเปิ้นจิเฝ้าในปุ่ม เป๋นตุ๊กข์อิตาลุงหัวใจ๋น้อยน้อย น้ำต๋าผู้พราหมณ์เฒ่าก็บ่ย้อยว่าต๋าย ต๋ายวายวาย ผู้ก็ซ้ำมาไหว้ ต๋าดีสะอื่น เขาก็ไปหาขี้หางัวตี้ปื้นเก๊าแก่ กับจื้นซอยแห่ เอามาตุ๊บเป๋นแปแปบแปบ หื้อผู้อมหายสะอื่น ผู้เฒ่าก็มาละลื่นหายใจ๋ สู้สีเฮียฮาสู้สี ใจ๋มันบ่ดีสักจาด ผละลูกก็บ่ได้ จักนั่งไว้ก็บ่สบาย ปู่ก็มาฮ้องไหว้ ไหว้แหวง ตังปู่พราหมณ์เฒ่าก็มาแตกเสียงดัง ตุ้ม พุงคนปอดตาหากตาย เพราะถูกสะเก็ดปู่พราหมณ์เฒ่า กระเด็นไปใส่คนเขียวแว่ว ต๋ายเสี้ยงสามปัน ตกใส่คนหลังสะกันต๋ายหลังงาง ตกใส่หัวล้านต๋ายหมื่นนึ่งหาปอดี ยามนั้นก็ไปตกใส่คนภาคใต้ ต๋ายจ๋นนับบ่ได้ ตกใส่พระน้อย ตกใส่ตุ๊เฒ่าไม่เป๋นไร ยังมีเสนาผู้นึ่งฮ้องเกี่ยวเกี่ยว มันฮ้องจาดเดียวว่า เฮาไปไหว้สาป้อพญาเจ้า ว่าหื้อขอปู่พราหมณ์เฒ่า ปู่พราหมณ์เฒ่าต้องแตกหาอะไร ทำไมพราหมณ์เฒ่าต้องใส่ มันต้องแตกข้าเจ้า ยามนั้นเขาก็ว่าปู่พราหมณ์เฒ่ามันต๋ายต้องแตก เพราะว่าหาหัว เพราะว่ามันไปกิ๋นแก๋งโฮะในงานตังธรรม วัดบรรพตสถิตต๋ายแต่เจ๊าเจ้า ยามพญาสะดีสนใจ๋ฮู้แล้วว่า อาหื้อเป่าปัจจาเปื้อจักดอปอยส่งสาก๋านปู่พราหมณ์เฒ่า เขาก็ไปหาจ้างซอจ้างตี๋จ้างซึงมาดีดสีตี๋เป่า พอเฮืองารุ่งขึ้นแล้วเล่าเขาค่อยทำบุญส่งสาก๋าน ยามนั้นจักเสียศพปู่พราหมณ์เฒ่า เขาก็ไปหาสัปเหร่อมาได้สองคน จื้อบ่อสีอุดนาพ้อย กับบ่าน้อยนาลาย บ่าสองคนนี้มันหันผีต๋ายในมันตึงบ่ได้ มันเป๋นเสนาดี ได้รางวัลดีแล้วเขาก็ไปนิมนต์ตุ๊เจ้ามาต๋นนึ่ง ดูราคาก็หากบ่งาม หามาย่างต่ำๆ สูงๆ หลังก็โก เพราะขาดว่าเปิ้นขาธาตุเตโจ เลยเป๋นสันนิบาต เขาก็ไปหา ปานาแก่อากองแก่วง ได้ผู้อาคนต๋าบอดต๋าโกงมาสะปายถงนำหน้า ได้คนมือกอดแก่งกามาตี๋สัวซอแหน่ เขาก็ซ้ำเอาคนปากแหว่งมาเป่าแปดังปิ๊ดแผ่ปิ๊ดแผ่ ไปสู่ป่าจ๊าบ่ว่างเว้นตี้ไหนหา เบาแลงก็มีวันนั้นแลเด้ ธัมมาทัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู พระพุทธเจ้าจักไขอัฏฐบาลี มาหื้อแสงพระจิ่งแสงเตสนาว่า ดูรา ต้านพราหมณ์ตังหลาย หาจุจะโกปิ ส่วนอันว่าจุจะกะพราหมณ์ผู้เฒ่า เมื่อมันเข้ามาสู่พญาสะหลีสนใจ๋ ก็มาจัดแจ๋งแต่งดา ยังโภชนาอาหารมีรสหลายประก๋านต่างๆ แล้วก็หื้อผู้พราหมณ์เฒ่า ได้กิ๋นก็มีวันนั้นแลนา ส่วนอันว่า จุนจากะพราหมณ์ผู้เฒ่า เมื่อมานาเมื่อรอดเจ้ายอดสนใจ๋ เต้าก็ไถ่เอาหลานตังกู้แก่พราหมณ์เฒ่าผู้อันเดินมาหื้อตังมังกา มีปื้นเจ็ดจั๊นตังอาสนะอันเจยจมอภิรมย์ปาโหดเข้าน้ำสดโภชนาอาหาร มีรสหลายกิ๋นยิ่งกิ๋นเสี้ยงตุ๊กสิ่งเหลือประมาณต๋ามอนาการอันอยากต้องผู้พราหมณ์เฒ่า ภาคมหานานมันกิ๋นอาหารต๋ามอนามัคอาหารกัดกั้งในไส้ ไปต้องไม่บ่ตันต้องเต๋มตันอันโยนป๊นปากอนาความอยากจกกิ๋น เมื่อมันอยู่เฮือนบ้านเก่าเฒ่ากิ๋นผักบุ้งใส่กุ้งและตั๋วพราหมณ์เฒ่ากิ๋นตังหัว เมียมันกั๋วพราหมณ์เฒ่าอยากมันก็หากกิ๋นตังหาง ทำกังขาไว้กิ๋นเมื่อแลง บัดนี้ได้มาปกของกิ๋นแป๋งต่างๆ กิ๋นส้มก้างกับมันหมูสองมือถูเข้าปาก ยะจะจุบจะจับสาสุยสะสาบกิ๋นตังลาบควายแกะและแข่งแค่เป็ดแข่งแค่เห็ด เผ็ดวะวีวะวีกิ๋นตังปิ้งจี่และปลาเผาแค่หมูมันเอาใส่ละลันละลัน เฒ่ามันยินก้อยเกี้ยวปากพราหมณ์เฒ่าเบียวเมื่อมนกิ๋นตังแก๋งอ่อมต้มดังสะสูดปิ้งไก่หูดใส่ตังตั๋ว กิ๋นตังขางัวและห่านต้มกิ๋นตังจิ้นส้มและปลาเจียวแก๋งหนังเหนียวใส่ส้มอ่อย เกี้ยวบ่ย่อยสักอันพราหมณ์มันยะหลับต๋ามึนหูพราหมณ์เฒ่าผู้ก้อยเกี้ยวงะงันงะงัน กิ๋นตังแมงมันและอึ่งย่าง กิ๋นตังกังตังดูกตังมัน กิ๋นตังหมากไฟและลูกส้ม กิ๋นตังจิ้นส้มและปลาจืนยะมะมื่นมะเมา กิ๋นตังหมากเป้าและหมากตาล กิ๋นตังน้ำหวานและหัวเผือก กิ๋นบ่เลือกบ่แยง กิ๋นตังแตงตังเต้า กิ๋นตังข้าวสาลี อาหารมีหลายหลาก คุณผู้มากนางสาวใจ๊ถวาย นางตังหลายก็เยาะหยอกใจ๊สำแดงองค์หื้อพราหมณ์เฒ่าหลงอำนาจ เขาบ่วงบาทแห่งภูมิญิง เขาเป่าปิ้งป้อนปาก ผู้พราหมณ์เฒ่าอยากละล่อนละล่อน กิ๋นมะหมอนมะมัดสองแก้มกะดะมะไหม้ต้องพราหมณ์เฒ่าใหญ่เต้าให้ตานตาน ตามยินลำบาก อุ้มล่องต้องออกปากอาคือตังขึ้นกิ๋นตะกิ่งพับผืนอยู่บนสาดตะละลุตะละลาดเหลือไป ไปเอาไฟมาส่องโคตรหาจ้องอยู่ละวันละวันโคตรหาจานก็บ่ออกหวังจักถอกหื้อเบาใจ๋ กิ๋นยาปะจุในก็บ่แป้ กิ๋นยาแก้ก็บ่ลง กิ๋นยาผงก็เสี้ยงสามไต้ต้องผู้พราหมณ์เฒ่าใก้ภูมิปิง ฝูงเด็กญิงตังหลายจิ้งจุงแขนผู้ลุกแล่นเฒ่าหายใจ๋เศร้าจุญายศญายศปังจักตกป้อยซ้ำปองมาแต้มเหล้า ซ้ำไล่พวกเก่าแต้มกาทะเอายามาลูบไล้หวังจักได้เบาใจ๋พราหมณ์เฒ่าหายใจ๋สะอื้น สะเลดขึ้นหูคอปานหัวหมอสะเศร้าหายใจ๋เศร้ากลางกับต๋าบ่หลับเหลือกขึ้นเหลือกขึ้น ต๋าเหลือกฟื้นเมื่อบน